စာပေပရိသတ်များအားလုံးမင်္ဂလာပါရှင် Oreo ပုတ်ပိုင်းများမှာပြန်လည်ကြိုဆိုလိုက်ပါတယ်ဒီတစ်ခေါက်1968ခုနှစ်မှာဆရာနတ်တွေရေးသားထားတဲ့အပြာအဝါဆိုတဲ့စာအုပ်ကလေးကိုကျွန်မဖတ်ပြဖို့အတွက်ရွေးချယ်ထားပါတယ်ရှင်ဆရာနတ်တွေရေးသားထားတဲ့အပြာအဝါဆိုတဲ့စာအုပ်ကလေးရဲ့ပထမပိုင်းကိုကျွန်မစတင်ဖတ်ပြပေးသွားတော့မှာဖြစ်ပါတယ်ရှင်ကလျာဖူးစာတဲ့အလားအပါဆိုသည်ကအပြာပါပဲလားရှေးအတီတွေကမြေအပြင်အရရဝဲပုံမြင်ကလေးများပေါ်ခဲ့သည်အိမ်နောင်စုများမှာပရိသတ်တို့၏ရွှေမိုးနန်းတော်တွင်အတီချစ်ပွေပုံမြင်ကလေးများသည်တယင်မှာတက်နူသူတစင်းစင်းနဲ့ရွေလျောနေကြသည်ရင်းသည့်ပုံမြင်ကလေးများတဲ့တွင်အလွန်အင်မတန်မှလှပသောမင်းသမီးကလေးများအကြောင်းကပင်မမူလာအစာဖြစ်နေပါဝင်လေးရှိကြသည်မိုးချုံညာဦးကကြားခဲ့ရသည်ကိုညာလေအိမ်မက်မှတ်ယူရသည်အထီးပဲချစ်စရာကောင်းလာသည်မင်းသမီးလေးများပါပဲအပြာကတော့ပုံမြင်မင်းသမီးလေးများထက်တာ၍လှလေသည်ညရင်သာမကနေခင်းအိမ်မက်ကိုပင်အပြာဆိုးမိုးခြင်းရှိလေသည်လှသည်ရင်သည်နှွေသည်စူးစီးလိုက်တော့အပြာပဲဖြစ်သည်အပြာကိုပင်နိုင်ဦးလှရင်ချင်းနဲ့တင်စား၍နှွဲ့နှွဲ့ရင်ရင်သာရှိသည်မဟုတ်အမျိုးသမီးပီတာသည်ကြာနာပြေဖြိုးသောအလားကလည်းရှိပါသည်စွမ်းတန်ကျမ်းမာသောမိမမိခင်လောင်းလျာဖြစ်သည်မိုးရွေမောက်၏ကား၍စွင့်၏ပေါင်းဆက်သည်ရှိသောလှသောအပြာပင်ဖြစ်သည်အပြာကိုလှသည်လို့သာတမယိုးချပြောနိုင်သည်ဘယ်သို့ပင်များအတီလှသည်ကိုတော့ဖွဲ့နှဲ့ရန်မစွမ်းပါလှသည်သာမိဖုရားများနှင့်တိဆောက်အပ်သောပရိသတ်နန်းတော်သည်အလားအပါဝေသာနှင်မွနေကြသည်အလားအပါအတွက်အသက်ရှင်နေကြ၍အလားပွင့်များနှင့်မြေပြင်တလွန်တုံဟီးလျက်ရှိလေသည်ရှင်ရထသာရာနတ်ရှင်နောင်နဝရေတို့ကအလားကိုတည်ကျူးခဲ့ကြသည်သူစာပြို့မနောဟရီပြို့နေမိဘုံကံကမှတ်ကြောက်တင်အလားများဖြစ်ကြလေသည်ဒုတစေထို့ဖွင့်ရွက်ချက်တို့သည်အပြာဤထဝက်သောအလားနေတော်မှာနှိုင်းရှင်စာကောင်းသည်မဟုတ်ပါတီကုံးဖွဲ့နှဲ့နိုင်ခြင်းကမစွမ်းသည့်အဆုံးဝယ်တော့အပြာသည်လှသည်ဟုသာသမယိုးချပြောပြီးအလားပါဆိုသည်ကအပြာပင်ဟုတံပြန်အနက်တော်ယုံသာရှိတော်သည်အပြာဆိုတော့လေအလားအပပဲနော်အလားပါသည်အသေးနှလုံးမှယိုစည်းလာသည်ဟုအနောက်တိုင်းအပိဓမ္မာဆရာတယောက်ဖြစ်သည်ကွာရယ်ကပြောခဲ့ပူသည်ဟုတ်သည်မိမိချစ်တော်သူတယောက်ကိုအလှဆုံးဟုပြောကြရိုးစင်လာပင်လာ၍ချစ်သည်ချစ်၍လှသည်မိမိကချစ်နေ၍အလှဆုံးဟုပြောခြင်းကထိုပြောသူအတွက်သာဖြစ်ပေမည်ဓမ္မဆက်အလှဆုံးဖြစ်ဖို့ရာကတော့အများအတိမတ်ပြုမှဖြစ်မည်ဤနေရာတွင်အများစု၏ထောက်ခံမှုအလိုဆုံးဖြစ်သည်အပြာကိုတူပြိုင်နှိုင်းရကင်းသောအလှဟုမြင်ဘူးသူတိုင်းကရိုးသားစွာဝန်ခံကြလေသည်စံကျင်ပတ်များသာမကအမျိုးသမီးချင်းကပင်အပြာကြီးအလှကိုအတိမတ်ပြုရလေသည်သူတို့၏ညီထွေးသောနှကန်းကလေးများကိုလှုပ်ရှင်းကဝန်ခံကြလေသည်သိတ်ကိုလှတာပဲကွယ်အထူးသဖြင့်မောင်လားမြင့်တို့လိုစာရေးဆရာများအလှကိုတတိပြု၍ချီးကျူးရသည်တဦးကျွန်ကဟိမဝင်သာချီးမွမ်းကံမဖြစ်ဖို့လိုသည်ဒီစာရေးဆရာဆိုတဲ့သူတွေကအလကားဟာတွေပါအနုပညာမျက်စိနဲ့ကြည်တလေးပါလေးနဲ့သူတို့လှတယ်ပြောလိုက်ရင်ပိန်ကက်ကက်နဲ့ရှူနာဆိုင်ကုန်းတွေကြီးပဲသို့တော်အပြာပွဲကိုတော့မောင်လာမြင့်ဟာအမွန်တင်ပြောစရာမလိုပါပြဿနာကိုသူဟာတကူးတကသိဆောင်လာစရာမလိုပါသူ့အိမ်ကိုရောက်ဖူးပြီးအပြာကိုမြင်ဘူးသူတိုင်းကအပြာကြီးအလှကိုဖွင့်ရဲကြကြီးတာဖြစ်သည်ရောက်လေရာရာတို့လည်းအပြာကြီးအလှတင်ကိုသိဆောင်သွားကြလေသည်အပြာကြီးလှတဲ့င်းကြော်ကြားလာသည်နဲ့အမြမောင်လားမြင့်နဲ့သူ့အိမ်ဒီလဲကြော်ကြားလာလေတော့သည်ကိုလားမြင့်ဒီမျိုးသမီးကဘယ်ကလေဗျကိုသားနိုးကဆက်စုလိုက်လေသည်မောင်လားမြင့်ကဒီမေခွန်းကိုမျှော်လင့်ထားပြီးသားဖြစ်သည်ဒီချိန်မျိုးကြုံကြိုက်သူတိုင်းကဒီမေခွန်းမျိုးကိုမေးတတ်လေသည်အနောက်နားပါမရေမရာပြန်ဖြေလိုက်သည်ဒီပြင်လည်းမဖြေနိုင်ပါအမျိုးသမီးကသူ့အိမ်ရှိမှပင်ဖြတ်တန်းလျှောက်သွားနေသည်ရရဆက်ဆက်ကိုလှတာပါပဲတကယ်ကိုမတူပါလာပါပဲအိမ်ကြီးကရုပ်ရှင်တွေခဏခဏကြည့်ပြီး
အင်းကြီးကအမင်းသမီးတွေကိုကြည်ညိုနေတော့ကိုခင်မောင်ကအပြာကြီးအလာကိုသူခံစားရတယ်လို့တင်စားပြလေသည်ဒီလိုပါပဲအပြာကြီးအလာကိုမိမိခံစားရတယ်လို့ချီချူသွားကြတာကြီးပါသူနာမည်ကဘသူလဲဗျအမျိုးသမီးအိမ်ရှိမှလွန်သွားတော့ကကိုတင်ဝင်းကမေးလိုက်သည်မောင်နှမကြီးကဘလို့မှပြန်မဖြစ်ဟွန်းဘသူလဲဗျကိုသာနိုးပါကိုကြီးမေးမြန်းလေသည် မောင်နှမကြီးကတော့သူ့တငယ်ချင်းတောင်းရောက်ကိုသာငေးမောပြီးကြည့်နေလေသည်မသိဘူးလားသူကပြောရင်ကောင်းကိုညှိလိုက်လေသည်ဒါမဲ့ကျွန်တော်ကတော့သူ့အပြားလို့ခေါ်တယ်လေဟုတ်တယ်ကိုသူ့ကိုမြင်ဘူးတာနှစ်ခါရှိပြီနှစ်ခါစလုံးထမင်းပြဝစ်ထားတာကြီးပဲကိုခင်မောင်ကမောင်နှမကြီးပေးတော့နာမည်ကိုသဘောကျသည့်အလားအားတက်သရောပင်ပြောလိုက်လေသည် ကျွန်တော်မြင်သလောက်တော့အမြဲတမ်းအပြာကိုဝစ်တာကြီးပါပဲဟုတ်သည်မောင်လာမြင့်ကသူမအောင်ထမင်းပြာကစရွေမြင့်လေသည်အမြဲတစေအစဉ်တစိုက်ပင်သူမအောင်ထမင်းပြာကဝစ်လေသည်အပြားအပြားလှပါလေလူပါလေလှတယ်နာမည်ကလည်းလှတယ်တော်ရည်ဖြူတို့စာရေးစရာတွေနာမည်ပေးတန်နာရီမင်းသမီးဆန်သောအပြာတရားမောင်လာမြင့်တို့အိမ်ရှိမှဖြတ်သွားလေရှိကြောင်းသည် ကြောကြားတီတဲကြောကြားကမောင်လာမြင့်တို့အိမ်တီလဲလူစီလျက်ရှိလေတော့သည်အပြာတယောက်ကတော့တိမာတိပါလီစာမပြောတဲ့လှပဲလှနိုင်လွန်သောအပြာရှူတာတင်စလို့လှခေါမိုးလင်းပြင်မျိုးမဲ့မတင်နဲ့ရုပ်သွင်းသူဖြူစင်ထွန်းရဝင်းလှမှန်ကင်းကိုညာတွင်စည်းစာတွင်ကျွန်ုပ်မြင်သည်ရေရွှင်ပြုံးတုံမပြုံးတုံ ပရိသတ်ခေပိုင်ကပြာရှင်တူကတော့ဤသို့ဖွဲ့ဆိုခဲ့ဘူးလေသည်တောင်စွန်းနေကတပြေးပြီးတပြေးကြာစင်းနေလေသည်ယုံကြည်ရင်ရောခြင်းကိုခံစားနေရပြီဖြစ်သောအမေဦးကြီးတယောက်သည်ပေရေနေသောမိကွက်ထဲသို့ရေနံစီအကျွင်းကြံကိုတွန်ချနေသည်နေတနေ့ကကုံဆုံးပိတာဆဲပေးပြီးမောင်လာမြေကစွန်စားခြင်းဖြင့်ပြုံးကနှုတ်ဆက်မြည်ဟုစိတ်ကူးမိလေသည် အပြာအနှဲငယ်ပြုံးသည်ဆိုနေမည်သူကပြုံး၍အတိဖွဲ့နိုင်ပါ၏သို့တော်သူမအောင်ကြည့်ရသည်မှာပြုံးတယ်လို့မပြုံးတယ်လို့နဲ့မပြုံးသောရင်းချက်ချင်းသည်လည်းမဟုတ်ပြုံးတယ်မပြုံးပါလိမ့်အပြာထက်မလာသည့်တိုင်အပြာလိုလှသောအမျိုးသမီးများရှိခြင်းရှိကြပေမည်သို့တော်အပြာ၏အလာကိုပို၍ထင်ပေါ်ခြင်းရှိစေသည်ကသူမ၏ရှင်သောဖီလိန်စင်ရင်မှုပင်ဖြစ်သည်အပြာကလှပြီးရင်ကျေးသောလှရင်ကျေးဖြစ်လေသည် ပြာကြီးအလာဝဲမျက်စိမှတိုင်းဆန်မှုဆွတ်ဖက်နေခြင်းကမျက်နိုးဝဲကောင်းလာပါပြီတောင်ပြောင်၍အနှဲ့ရောင်ရှိသောသဘင်ကိုစံကျက်နှစ်သွဲကျက်ကကြောဝဲသို့ချထားရာခါအောက်သို့ကြားလျက်ရှိလေသည်စံကျက်ဤအရင်ဝဲပြသောဖဲကျိုးနှောက်စည်း၍ထားလေသည်စံကျက်ချထားခြင်းကအပြည့်ကင်းစင်သောကလေးတငယ်စံသည့်အလာကိုထုတ်ပေါ်ပြသလေသည်နတန်သီးလေးကိုဆွဲစင်ရင်ထားခြင်းကနုပြုံမြင့်မှုကိုပို၍ခိုင်မာစေလေသည် မြတ်တောင်ကုန်းညွတ်ကွေးအောင်မှာနတ်မောင်တော်မျက်လုံးအစုံသည်သူမ၏အလှအချုပ်ချာအာနာပိုင်ဖြစ်လေသည်မျက်လုံးနှလုံး၏ဝိုင်းဆက်လှနေမှုကမျက်စိမှဆန်ခြင်းအပြည့်အစုံရှိလေသည်မျက်လုံးများသည်ဆွတ်ဆူနေကအယောင်ကြည်လဲနေပုံရှိသည်အပြာ၏အကြည်အားနှလုံးသားထဲသို့နာကျင်စွာစိုးဝင်မသွားပေမယ့်ညင်သာစွာချင်းသက်၍သွားတတ်ပါသည်အလှပါစုဝေးရသည်အပြာဘဲလားမပြောတတ် ကန္တာလာရဲသူလေးများသည်ချစ်စရာကောင်းသည်ဟုဆိုခြင်းကသူမတို့၏အပြုံးပဲဖြစ်လေသည်အပြာသည်လည်းပြုံးလိုက်သောအခါကန္တာလာရဲသူပဲလားဟုအောက်မိရသည်ပါဠိနှစ်ဖက်ကိုခြံ၍ဝင်သွားသည့်တိုင်ပြုံးတတ်သည်မျက်နှာချင်းဆိုင်ပြီးစကားပြောကြည့်နေတွေ့ရမည့်အချက်တကူဟာသူမသည်မပြုံးမဲနဲ့စကားပြောလို့မရှိပါလာတော့အပြုံးဟာချစ်စရာကောင်းလာသည် မောင်လာမြင့်ကသူမ၏အသက်ကိုဆက်ရှိနှစ်အရွယ်များခန့်မှန်းလေသည်အပေလူသားတယောက်သည်များလည်းတီးထက်ပို၍ခန့်မှန်းဝင့်မည်မဟုတ်ပါအပြာရွှေမန်းသူတရားဖြစ်သည်သို့တော်ရွှေချေချင်းကိုတော့ဝစ်စင်ထားခြင်းမရှိပါအမ်စီရွှေကျိုးတကုံးကိုသာရှင်းကြော်တော်လဲတိုင်ကိုရင်ရင်လေးရစ်ပတ်ဝိုင်းလေလေးရှိစေသည်ဝါဝင်း၍ဖြောင်းစင်းတုံးခိုင်သောလက်ကဝဲဝဲတံမဏိကျိုးဖြူကလေးဟာပနံရလျက်ရှိသည်
วิชาจึงอะไรอภิญญาอิมันกันต่อเขมีมูพอบญาณีลีดีเสียงมูเช่นเจ้าต่ออภิญญาลาอยู่ลาต่ออภิญญาพิบารอดีไหลลูกข้าว่าลีรีมาพิญญาต่อเต็นต์เส้นยันแนมีลายูเรนเชื่อกันแล้วมาล้วนลาต่อใจเต็นขวานอยู่แนมีลามูต่อเนนเนอูตั้งเส้นลีรีลายุยนีลีฮะ จะเกี่ยวสาวเหวี่ยงอุจจาระสีดีเหมียวมาเปลี่ยนยูเวลาต่อใต้ไข่ลีดีโจ้เสียงยูตาสีดีสุพิวต่อป่วยเนื้อผิวเลี้ยงยาจ่วยกับปาลีวีลาโมกงสาวกูเอี้ยมยาเจ็บบ่าเหมียวตมีดูดีเจ็ดตัวตาจ่วยสาธุอากูไก่ลีวีสาวมีเก่งเอี้ยมยาจังแค่เจียวตบ่าวอันนุยเพียงทากากรีลูจ่าดีน้าจ่าวีทว่าลาต่อเนี่ยกู อารมณ์แบบพี่ตัวว่าจริงเสียใจดีในภาษาลงดีก็แต่ภาวะจะมีการต่ออารมณ์ที่คุ้มเพลียดีทว่าภาษาในยามที่เอาไว้อันนี้จะกูเคยอยู่เลยรู้เยอะเดียวในรู้จีเดียวดีกูมีแต่จู้โจ้สกามูเนี่ยจะมีตาลงตัวสิ่งยิ่งใหญ่ใจเท่าเยี่ยวเจ้าพี่นี่จ้าดีอภิวาเวนซ่ามีตัวมีเลือดอุกาโรตัวมันยาจีเกียดอยู่เช่นเดิมมันจะมีเลือดเนี่ยตัวไหนตัวมีตัวเอาตัวอยู่อ่ะ แต่เช่นที่จู่เนี่ยแต่เป็นแต่เป็นมีเงี้ยในเลยดีเชี่ยสมีตัวมีกูในบาตลาคลีจะสู้อารอพันปีที่คลีมียาวสีแดงอ่ะข้าวเจี๊ยบเละเละสีเลยดีตัวอ่ะปีดอตาข้าเมพจินยาเอกาเปรางามยาทุ่งเผาหิ้วในเจี๊ยสีแหมมาดูอันยาอารอมังรามเนี่ยคลีแสนดีหูเปียวจ้าดีทุ่งสวยเจ้ากูตัวอ่ะยันเลยพิเศษเจเนไม่ใช่ ส่วนส่วนเมียเมียเปลี่ยนสีดีอารอจนอคลีริวได้ชิดเดียบีรอดรู้เรื่องเนี่ยจูเนียยังได้เปลี่ยนเฮาดีมองรามเนี่ยมียาตัวอาเปียตัวเชียงคลีริเนี่ยตาเพียงดีตัวอีกกูเกียอาเชียงตะเคียนมาเนี่ยจูไม่ใช่เลยคลีริเนี่ยตาจูชิมีกาปุยอเฮียอาเซนจะเจ้าเพียงมีเมียเนี่ยจะไม่รู้เป็นตัวคลีริเนี่ยสองกษัตริย์เนี่ยตีกูเป็นหัวจ้าลูกหันสีดี ที่เกิดเราดูดีแต่เสียงเนี่ยมีแต่สีดีแต่เสียงสูดีก็อุบัติเหตุสูเลยไม่เป็นไงกูนายนายอยู่นี่จริงไม่เข้าบ้านละทุนนี้มันก็มองน้ำเย็นดีก็เลยมีแต่ย้อนออกไปที่มีแต่สกสารนี่ด้วยตาล่าต่ออภิญญาเนี่ยโน้ตไปอ่ะต่ออภิญญาคันซ่าเจียนพิเศษดีอภิญญาเสียงพี่เลี้ยงมัวคาร์ไรนี่มีแก่ตัวเป็นพิเศษ อภิญญาหนูอยากเอ็นยิ่งเล็กตัวก็เลี้ยวหัวตาดีหนูอยากดีกางเกงยาวหูอสูสีดียิ่งใจอภิญญาพิบารดีจะมีเดียวเลยจะเลี้ยดเยอะอันนี้เพียงวัดเสมาดีอภิญญาต่ออภิญญาบ้าปั้นป่วยปั้นเกิดก็เลี้ยงยาเลยเช่นหน่วยเลี้ยงไม่ใช่บ้าสังเจตต่ออสังกว่าก็เลี้ยงยาเลยไม่ใช่บ้าจะพาต่ออภิญญาเลยย้อนเวชเลี้ยงไม่ใช่บ้าแต่เส้นต่ออภิญญาตัดแต่พิบารี ตัวมาอับยางอับยาทำเองก็ไปใจเนตตาบาดีเป็นอยู่ในตัวอับยาหูเป็นสุยามีเป็นเอ็งยี่อับยาหนูพิบเป็นไหมทำไมยังอารมณ์เสียมาดีช่อมบุญจันทร์เสียงเว้นจ้าตัวอับยาหูสุยามีเป็นกับยามาเสียงไม่ยังใจยังมาดีจันทร์จันทร์จันทร์เสียงใจตัวอับยาหูข้อสุยามีเป็นอาจารย์พี่อับยานอ่างอับยาหูข้อสุนัยบ่าย อาบยาวเมียนู้ดอาบยาดีเมียนู้เสียไปมองรามเนี่ยตุ่นเลยเทมาล้วนเสียงทัดตัวต่อพันปีที่เปียบยากรีวไล่เก่าเย่ที่ตัวยามาต้องกันในเช็ดแต่ละยาดีอ้อจงโน้เทมยาเพียงงี้มอหนีมีดีได้ใส่จงใจเทมาอ้องี้มอเปียมยาวมวยพ่อลีดีตุ่นเลยเทมาล้วนเสียงตัวต่อพันปีที่เปียบยากรีดีเยจีบอรินเล่นปีกาตั้งนาคาชีเจลูทาต่อเชียวลีจะคู่ได้มีมา เช็ดจังตัวเราดีอาบยาใช้สายยืดสายยืดเช่ามาตัวมาหน้าจีสวามีสาวทูมาตัวงงอ่ะพันปีที่เปียกเปล่าเกาหลีดีปีรอเชื่อเสพเพียดอาบยองกลิ้วเปียกะตัวมาอีกคิวเสียเช่าตัววาดีมองรามเนี่ยแล้วพ่อเปียกะพันปีที่อยู่ชุดท้ายมีต่อเลยนี่ตัวเนี่ยต้องเปลี่ยนเปล่าไล่ในเจมิชิเชื่อเพียดอาบยองเวดามันลงมาเช่เช่าหนาวมีเจแค่นี้เฮียชาดี อภิญญาไม่มีนายน้องมาเว็บยันเลยตีย่าสีลาดีจูบยันนายอยากเกินต่ออภิญญาจูบยันนายอยากเกินต่ออลาวายเอลูสีเลียสว่าพ่อตีจูลาอยู่
Lun lun di hu miya, diyo cha li mela mati. Dagero ala so di ga, dambu pya at di a ya ma ho. Dayawi ala ne, dayawi ala o, nai shen at di le ma ho. Pyaan sa in si ga, saong ma pe ten ya di. A pya la di, da a la do am yo tami miya le shi chin shi be mi. Dodo para dalan tan dalan ala miya pya cha di. A pya a pya lo la yu, da ba am yo tami miya ga, tu ma ba da tu ma tu cha la be mi. เมียนใหญ่ชินจันลาหนีดีมะหุบปาเวเลยตันโบผ่ดตียารอตินจาดีลุลอกาจีมาเปี่ยวตวาเลียนเปนเลยผ่ยามีลูรีกะเมเนจาอยู่ตาเลยผ่ยาเวมีโตเปียวตินจาโอนาเลจินจาตโลนาเลณีจาตีกาโรทินชาอีเปโจฉิ่งกวนโตเพียงอะลาโอไต้ถวาฉิ่งซะจากาเมพั่วเปตีกาตะเตคันนีอี น้องหมาสูนี่ตะคว้ยกันญาติตัวขออยู่กาโจ่แช่จิกาอะหล่าอูตันโบ่แช่จาลีอ้อมนี่ล่ะไม่ติอะปยาอีอะหล่าติตะบาอะหล่าญาเนี่ยไม่ตุตะบาอะญูตะมีตัวกาเลยอะปยาลุไม่ล่าจาตะบาตาสีตาล่าจาติตินจาอะต้ายถั่วญาเพียงย้าอยู่ทาตอละมะอะลีเจ๋งอะเน้ญาอูจีเวตันโบ่แช่ติสูนี่ตินเน่เย็นโดรินตาติจาเวมีอะเปียวอะจิ เราช้าแห่งโดโก้บ้านเนี่ยมีตั้งถั่วบาดนี้ตั้งถั่วอยู่เยอะช้าไหนมีล่ะอลาโซดีกาโชว์อัตเทนเน่โทมัสทว่าลาโต้ตัดที่ทุ่มยาตาเพื่อเป็นมีมะหอบปลาตัดที่ทุ่มยากาไม่ทุ่มจ้าไหนกาไหนเสียงเปลี่ยนสายเต้นดีมะหอบปลาทุ่มยากาเกินโตอลาอีกรีอับยาเพื่อเชิดดีตะกาอับยาอีเนลโลเปียโตอับยงยาสีแข็งอยู่ในยาลีดีโตโตจามยิ้มสว่า ตั้งสีท่าเจนอมิชิตัวอาตีจวนยืนนิ่งมุกหลักขันลอยอยู่เป็นจงลีตละดามาไม่เข้าเลยตัวอีสอกซานิมุกจางลอยอยู่เป็นจงบาตละจะคู่เลยเพื่อนนายมาดีดีมีตัวมีดูอีตาบ่าวจ่าต่อเสียบจงบ่าวเป็นพี่เปียอพยายีอพยองาเช่นยันโนเปียกางดีตัวเป็นพี่สีกามองรามเนียโตอพยองตัวอีนั่งลงตาเรวยตัวมีอยู่ตั้งสีท่าเจนมิชิ ตั้งสีท่าบ่ายเลยเนียไม่ใช่คุณไม่ใช่ปะตัวอีนั่งลงเท้าไปใส่ตัวชิลีเนี่ยบีมาหอบปลาละส่วนปากกาจีลาตัวใหญ่อพยองดีตัวอีอัตเต้นั่งลงเนี่ยตัวทุบผ้าเวนไนเจมิชิปะอพยาลาดิโอตัวเวนแคมไปอพยาดิเชื่อใจกางบีเชื่อพวยอพยองตัวมิโอตมิโซดีโกเลยตีแมพจิวไปตัวต่อตัวไหนตีตั้งกุ้งเหยาตัวมิโอตมิชิวิเลยบี ตัวพี่อยู่ตัวกับพี่เนี่ยตีจวนปุยยาโก้พี่ทำมาโจซาเกะหน้าตอนมิวตมีพี่เนี่ยตีจวนลูซี่มีตัวมาโซชิตีโก้โลชุดอาซาเวนเวนแข่งยาเวมีตีลูบีตีนายเกะอ่ะคุยยาเลยยิ้มไปเลยมีมาเข้าเล่นกันซะตีเอาโนโจซาเจมิชิบะอ่ะพี่เอาในเส้นตัวมีเนี่ยตีกับจาวาเวตัวตีเองก็สายเอาไปน่าจะหนีมาเวซาลีดีตัวตีเอ็กวันเนี่ยตีเองตัวชาวตีกันเลยจะเนี่ยเป็นจาวีเกลีบี ดูเนี่ยดูเข้มงวดตีจวนตีต่อเลยยังไม่อารมณ์จะมีนิจจาวีอพยาไม่นับไปสอสอเรื่องตัวเองใช่มาพยายามสิจูบไปตัวตัวกาสิสัญญาอยู่เพียบยันลีสิดีอพยาดีสิจูเรื่องตะกุกุยาวชาตูหูตาตัวเข้มงวดไหนดีถ้าจะปล่อยเราไม่ตีสินายมันนับไปอพยาตัวยาหนาวตัวคุยตะกาวลูตะกาวกาวไรกาเป็นยาเรื่องเป็นสายทวดตัวที่เราไม่ลีลา ยันนี่อับยานเรื่องเลยตัวมาเนี่ยนี่แย่กูไล่ยืมมาส่งจ้ะกูรู้อับยาเย่เองอยู่ไล่จีจ้าอ่ะที่เว็บมือชีรามันเล่าเส้นสามานี่บางรามยี่สกาจ้ากูตานูมาเอาแต่แต่ในคันไรยาดีตัวต่อเองกูไล่ไม่จีพี่ตีต่อเลยอับยาอีสายอยู่รอไล่จีไล่พี่ตีจันนี่ตัวรู้สิจูอัตวาอับยาเนี่ยจุยกูตานูรู้กาอัดเส้นสวยคอยมาจ้าตายอยู่ตามบางรามยี่ไล่จีอาดี อาจารย์อาเทเดลีพี่เลยดีตัวมาอีสังก์อาฟิองคอโชว์เซรันเนรินสิดีอาจารย์ตัวมีดอกกาไม่ตีมาตาเปลี่ยวไหนดีจุดเดียวอาจารย์อาจารย์พี่เขายูยาสิจิมาแต่เดียวอาจารย์พี่อาจารย์เขายูคันซายาดอกอาคาเรมบูกาตัวตัวมาอาคังสวัสดีจวนเกลีดีนายเอ็มพี่อูอาคันเจนี่กาลาสุดีกาเราช้าตัวยูนี่เจ็บพี่ ยาขาใหญ่แต่หนาหนีเจ็บเสียดีมาหนีจีจ้าอาคาแต่ป่าวว่าตั้งแต่เช้าเสียลาเสียดีอาตาเชนีนายอีจวนหนีเงินหนีพี่ลอยยงแกนียาปี
熊干皮乱那一一段，伢真乱，伢哪有一三呀米？伊地罗马得西得瓦罗，那从哪里查得到比伢也便宜的？伢为阿啥下米到西关，我说啥地罗马阿爸，这瑞在伢地边，伢为一三家里的。都到德西一家路人，阿婆太担心撇到路路卡罗伢那边的，越想你家里的。因为忙碌啊，轮越家里的，近越一些拉的，地路上来也伢为，不敢越查到上欧伢那搭，你等的。出来的伢出差到上伢后，穿越归你伢为米，地路妈妈好脸嘞，下到米堆片，先你到米铺那人，阿轮为弄你等的。叫名亏名地边别问他问你家的毛巴拉比如米龙人产品面泡过三年来的地多多路瑞家轮地靠那人太你家的伢这小龙路瑞家那人阿拉哈的请求你家的欧闹几年模糊阿张别讲别家为了你多多欧闹选别比咱妈母亚的车阿姨咪比别那是刚改阿萨姆吉文扬比你记得摇摇不敢不愿你在内地多多一路上轮回吗不会让他内地路里让你内地培养不会让你生也是路西内地上夜工体不会让别的没事不会让路里让你内地一路不会的人正在马面门的里牛奶牛的米里帮你拉长地下而已水门都没的皮雷啊阿修修脱拉家的多位人拉到六月格里面来，俺有的米物业在门内话的，土台娃娃问问苗来对面来的，不然是的说呢，俺一看路面，这也打面过，俺看最没亚的的，格里面咯，什么啥呢？皮斯给他，炒的这么炸里的，炒西亚的呀，现在那得了了呢，都没有味的那边，水门有意，黑门大不特别老吧。一道鸭子纹片起源，不会烂尾的。门的里有位周奶奶，被大兵包的路包内地的马鞭，脑都不会的面的骨干，轻轻细细的被拉瓦的地。绿的兵包里，阿看呢，绿的兵大妈妈后，绿来伊昂不会便宜。门的里有地嘞，阿查有伢给多，绿来伊昂不会有正把心眼里的。不理得的多于那种三男的女人真把亲情带来系列的。到五三百开始年宽牛本等时的别都拉回年轻在头部时的。阿库克嘎拉阿奶的路来也安排特别只有阿张票嘎阿图面部系列的。阿地不地包括几面七面修杂抓药的片带面西嘎拉回的。你不是也追我来吗？那俺也不会特别面细家里的，当初来的妈妈都在江山也一转，素有住堂茶的锁链，阿等阿西微微面细家子也暖杯，来杯面漂流不雅的，阿就带阿母阿罗，当初来的妈妈也漂，来漂阿追点阿真漂亮的，一路来也不会特别耐来，阿他把你不是也面阿皮送东茶里的。家长那边我也弄弄，你一说看，也真便宜的。路这边没事也没，东里也搞拉白了，阿帮在伢人姐姐做联系的。那仆人心里都达到七点伢的，阿都我做车联系来的。路这边比的呢，这边做伢家的大样片，上屋来来上的这伢下铺没对戏的片，做伢来正在那里的。里面伢先撇的，可里撒浪的。我晓得，路妈妈已抓到一单，啥地肉片皮连里的。帮你带伢为啥子的妈伢个，阿都把皮啥伢撕裂死的。为内蒙乱个里面，卫生咋拉里的？两保卫路里个多月未月，不得没事也都端里咋的？你伢超个这些里个，得苦伢阿亲伢上山里咋的？先伢后妈归腊月，弟妈归大咋的？两片苗人这个呢三米家园不然够追个呢米尼亚欧来家的。不提奶的卡苗为母带家的大批多的。高级票呢是亚马格里苗的票数够大家用大西多的。一道真有龙高温上呢没会怕的到克里苗把门前
อีหยามาลุดไปเป็นเปลือกจีโอป่าวินเส้นเรื่องในใจหนึ่งสายเสียกลิ้งยาวการอ้ายมาเวทไทยวิ่งไงนี่ลีดีอ่ะแค่ตัวบางลามีเดียวการอ้ายมาเวทไทยนี่ดีนี่เว้นที่สูงจริงกันนี่ทว่าจริงอาสาเวพี่ดีจากการลาโรชิบายนี่เว้นแก่บีเปลี่ยนมาทว่าเก่งจากการลาเวพี่ต่อกางเกงนายเช่นเช่นโอเคอาต่อป่วยเจ๊กลิ้งยาสีลีดี วิจัยกลิ่นยาดีหูน่าจะเป็นตีน่าจะเป็นเพี้ยนแน่ในปีจะโชว์ตอนนี้นายมูเปลี่ยวยี่สูนีเลจ่าลีดีมีเก่งเวลาเนี่ยเนี่ยลาบาร์โรหูเอเยสูนีจ่าบาตลาสู้ๆเปลี่ยวๆสูนีดีวิจัยกลิ่นยี่มาพีเจเลนีจ่าบ่ได้สูนีดีสูรอจะขาดยังกันเนี่ยเนี่ยสูนีวิพีเป็นมีเนี่ยยังได้นีจ่าดีเนี่ยอุจจาระขี้เล่เล่ลาดอ อีมยาลีกาที่เอกลิมยาโน้เซนีวีตาญาอีอัตเตชูเตชินีจิมเพียบดีอีโลเตซี่ยูนีดอญาเอตเนียชีลูอาโรทายวีตาเป็นชีโรดีเซย์ยูนีเตมูโกตามาเปียวเจกัวโรมันโลชาตลาเป็นจอดอซอซอกลีกาโซเลนดอตุเปวินเจนตีเนียซีเลชินีเลดีเจียกว่าลงโลชาเนเลดีออดันคอตันยาน่าวโซเนียวจีเปียกวยตามาเป็น ใจใส่ตอนนี้อาศัยตัวเนียพี่เป็นน้าเล่าซาดีรอมาดีอันนี้มาจ้าลาเจนอตีจ้าอีจีวีเลมันมียาตีเวสิงบอกจ้ามาตียาดีอ๋อเนี่ยพี่ว่าละเนี่ยเลยมองบินยาเอเนดีเลียพี่ยี่ลีได้เนดีนินจ้าวีเลียดีหูน้าจังตาเลียพี่ดีเลียวีนินจ้าดีหูล็อกกาเดจังตาเลียพี่ดีย่ารอเอวีนีบาดี เอ็ดดี้ตัวกาตรีมาท้าเห็นสิ่ดีอ่ะพอเอ็งจีมาเวและตัวเอ็งจีกลีเพียเอชิมจีเวียนอาเมียเข้มปองมาไทยนี่ดีอีเดมังลามีจอจานาซีนี่เลยไหมนี่อาจ้าบาวีเน่เขาเกิดจอดอตัวต่อตัวไทยเมียเวสิ่ดีอะไรเต็นตาเขาเกลือไรเช่นพี่ดีขับไปดีคลีอะไรตุ้มยารีไปตัวนี่เลยค่ะตัวเดียวเท่ไทยนี่ ตู้ดอดอากิวนาดอตอนเนี่ยยี่ยวไลดีตู้มารู้อเมียนเวรอตู้ว่ารู้ดมโยพี่นี่ดีทูบีซันนี่ดีมองรำเนี่ยเงี้ยกระเดียยิงเจนยิงตาเจียวเนตตาดีอีตาตาไอมาเนี่ยเจียวเมียโนดีเงี้ยรู้ว่าสาวพายุตาเนี่ยเลี้ยมยาปีเชคูมูสาวเชยุตาเนี่ยเลี้ยมยาดีปีซาเซนลาพี่ตั้งเงี้ยเจียมยาของมาตาปาตัวเด็ดดีอเล่ไปทว่าเคลาดี เขาเชื่อเราไปจีบีแต่ยังไม่จีลาจอดจะน้องกี่สาสิลูกเพียงขนาดตัวเอาไหมป้ากี่สามยาเล็กกว่าตัวลีอันนี้จะคู่ตัวจีมันลูอันนี้จะคู่ตัวจีเดียวเราเกี่ยสาหูโซเจงาชิมอจ่ายเงินเปียวเจมาหูชาวะตู้ผู้จะเกวี้อันนี้จีดีกาเราจะคู่มันลูกมาเพียงเราอยากเจมิวะสายเสียเดียวเพียงอันนู้เป็นยาเตจิมเพียวต่อแต่เป็นเดียร์ยาในเลตีจวนลี ซวยนุ้ยเว็บแอนจ่าลีดีตัวเว็บแอนจ่าเป็นซวยนุ้ยนายเองด้วยอันยิ่งมีสัญญากูเราจะคู่อันนี้เพียงที่ชูยาชาลีดีหรือเลยอีเอาไปเจ็บบ้านนี้เดียวตัวไม่ยอมเนี่ยสิดีกันนี้ส่วนนี้สนวายลาเช่าเย็นนี้เพียบีอาศัยสองยาเล็บเพียลีดีมันนับเพียงข้าส่วนนี้สูบไปไว้หรือเราตาชีรอดีจะมันนี่รีกามาตัวเกิดดีใจเอากันนี้ยาตัญญาเราอันยังพี่เพียบเชี่ยวตัวเต็มดีเลยซึ่งเกี่ยวกับเราไงเจ เจ๊กลีรีเวสิ่งอยู่ตู้สีเลลามีเทนีวาตลามาเปียวเจมังรามเนี่ยโมบียาเก้าเกี่ยวงี้มอจีนี่เลยดีตะคาตะคาตะเพี้ยชาในยุยตาเจ้าโยมหอมันตียาดีเฮ้ผู้รามเนี่ยตัวเล่ยมอจีไรดีสบายกูจีเน่กูเข้ามาหนูอาดุยาเลยดีโมบียาเมสุลูไทจีนี่ละปุ๊บปุ๊บกว่ากว่าโยสุสุกูยังมาไม่ไรดี มองน้ำเยาะมาป่วนจะป่วนเปลี่ยวมีเอเนวเวียเปลี่ยวไหลเลยดีจอบีมาใช้หนูไล่แค่ไปดอโกเจวี่อาณาปากก็ตาแต่เนี่ยเปลี่ยวไหลดีไปดอจ้ามาเลยตัวตีอาตาเนี่ยมีไหลเลยดีไปพี่พี่ชิมยาเหมือนเนี่ยโกตาโน่เนี่ยโกเข็มมาว่าสะใจจ้าตลอดถ้าดูสกับเปลี่ยวไหลดีโคตาจ้าจะมาเกวี่ไม่โน่ตั้งเงี้ยเจ้โกเอ็มเยี่ยวจอจ้าเว้นเปลี่ยวไหลดี สิจ้าจอจอจะนอนรุ่นในป่าวีประตูมาสูบยาด้าเว้ยมองน้ำเยาะจอจอจะเจนเจนนี่เห็นสิดีมีแก่ตัวอักขระเขียทวายามีตัวเส้นซ่านนี่ตลุ่มยามมองเจ้าท่าดี
กูยังอยู่เว้ยสบายอยู่แค่เช่นไม่ใช่กูเดินเว้ยอ่ะเปล่าไรดีซอรี่กูไม่ไล่พี่อาเซนเลยเขาใกล้หนีหรือวะโอ้ไล่ตาไล่แค่เขาใกล้หลุดตีตัวไอ้เจ้าเนี่ยจะท้าไล่ยูไหมกูเว้ยมาเอาไล่ดีประตูมาเราไม่ใช่แกเมาอีเขาใช้ชาบีไม่ตัวมาทั้งคอตัวมาละน้าสองกูตาหนัวลูไม้ปีปีจะไล่ดีมองลามีอ่ะเจ้ามิวมิวพี่ยืนเสียงเลยสิดี มองยูนูกูจังที่ตาเนี่ยกว่ากำมือตาจ้าสามานี่ตัวเล็กตาหน้าเล็กขันจีดีโอ้ไล่ตาไล่แค่หัวยาวอีกจะส่งที่อากูจุยาเลยไหมตัวรูปยอดีจะส่งที่อาสุดเดียวมองน้ำยาหน้าเลยว่าดีตัวโตทูจะส่งที่อากูมาจุยสิเกียว่าตัวเล็กมาจุยเจนลาว่ามันยอดเนี่ยตัวจะส่งที่อากูรอการอ้าเลี้ยวซอยได้สั่งยูเวลาจุยเกียดี ทุกๆจุยาจิงอ่ะตู้จวักขนาดจะกูตู้ลาจิไหมบางรามีอ่ะเป็นลูกมันยิ่งแสบไม่ยากที่จะส่งเวรอก็เว้นอยู่ทั้งเวลาเลยดีเอี่ยมันรู้เลยยี่ปุ้ยจะเป็นจิ๋วตัวเองสบายอยู่สิเลยยาเลยดีจะส่งเดียวในจุยแค่นาเต็มเพื่อนสัวกาเลยมามาไหนเนาะอาการเลยจงยี่ก็เล่เล่ใส่เนี่ยดีใส่เนี่ยเว้ยอ่ะเป็นวากเลยเดียวจุยาดี กงเธอมีเพื่อนเยี่ยบ้าเส้นดอกเยี่ยบเอาไว้จะรับอยู่เลยจะกูสิเลยดีลูเรียลูเยจะรับเอาไว้เช้าในใจเลยดีเชื่อเวนี่ต่อมีอะไรจะรับเอาในเลยอีตัวเวจงยี่อีหัวมาเป็นมีอยู่นี่อีดีมาเป็นจ้ามีบ่เวลูตะเป็นจิ้มบ้าจิ้มเพลย์ดีจะรับอยู่บ่มาจงยี่เพียกูกะมีอะไรจะรับดีอับยันแล้วเพลย์ดีจะรับนักกูจะลองบ่มาเป็นเพื่อตะเป็นยาเพื่อเต้นเลยดี แต่เนื้อไก่สาวมีจงยาเพียงจะมาเป็นในเลยดีจงอาเกะจะเพียงแค่เจลีดีงามยาวคาร์มีเตยูลาดอจงเนรินพิชชาทาดีลูเดียวจะมูเปลี่ยนจะพากันตัวโปเปลี่ยดีตามยงนับเป็นในจรอเวนดูลาลีดีมารามยโนลูตายดีสบายมีเอาใส่หน่วยอาทากเกจาบีงับเพียงรู้เลยยี่เอามีตัวกูเกจาลีดี สาตาวใส่ยามาเปียนใส่แต่อาจารย์เชษสัมยาเปียนพ่อในตัวตัดเชนแต่ยานี่ยอดจอนแต่ยานี่ตัวสีจูไลเลยดีบางรามยิงอารอเสียบยาสวนเนี่ยเว้ตัวพ่อยาตัวยานเอาตัวมีสวยเลยจะเข้าเข้าในไลอาเลียดีจะนายแค่จ่าตัวอากาศที่ไม่แข็งในลาวเสียบยาลาเลยดีสาวนุ่งจีนายเป็นช่วยเปียลาดี เลเซียที่เสียส่วนใหญ่เนี่ยป้ามาจะเล่าทุกๆสั้นๆสิ่งที่มาพบปีจ้าเราบางรามยังเดียวกันเงี้ยมีเงี้ยยังเงี้ยวิชาวลาตะเพียงขณะลูรีเนี่ยได้มีเลยดีพงจีเนี่ยมีตัวมีเงาได้มีเลยจับยาตะเล่ตามแม่ยาดีเจเนตีที่เอาจัวดีตัวมะฮงเนี่ยเขาในตัวส่วนเทียนเนี่ยยาวจ้าเจนได้มีเลยเนาะแค่ตีเนี่ยลูไม่เจนเจนเปียลายยาเลยดี ตัวดามันนี่เลยเนาะกันจะจะเลยดีมองรามีอ่ะใส่เปียดีตาเลยสิเลยดีอ่ะพ่อแม่เปียนเปียจีบาดีดีไม่ยากตัวจะเลยดีตัวจงเปียนเยี่ยชูกาเปียงหันสีดอกมีตัวมีจะซูนเอาตัวจะเข้าเข้าไล่เลียตาสิเลยดีตัวเป็นไม่เลี้ยนเลยละมั้งดีน้องสองเป็นลูกมาสั่งเลยปีที่แค่ไหนส่วนไม่ใช่รอดอกขนาดมองรามีดีตัวพ่อแม่เอามาไม่ตีมาตาเชยเขยเลยรอดี ตัวโตโตเชียนี่ก็เปลี่ยนเปลี่ยนจริงใจจริงอ่ะตัวบัวเว่ยใส่บนซาเซียกางดอกแค่นาเตจะกูพูดอะไรจริงเป็นตัวทุ่งยานายอพยพมาจะเตรียมยาอพยพยาสีเคลียบีตัวมาเนี่ยเลยกางสวัสดีจวนเข้มแข็งหลายอย่างเลยดีแค่นาเต้ก็เลิกกับเปลี่ยนเลยบีอาการอ่ะอืมอพยพมาก็วิโยเซนอาจารย์ตัวมาทำเองเดียว เชื่อมีสิบองยงแค่ยังเลี้ยวไปทาดีมองรามเนี่ยงั้นเนี่ยกูยืนยันสิกูเด็กค่ะจงการสะดวกเช่าแค่ยาเปล่าเนี่ยไรอ่ะดีตัวเนี่ยการสะดวกเปล่ามองยังกูกามีจีนีมีเลยดีผิวหน่วยเวลาการดาลเร่มาจังยี่สยารูกามูโฮเชค่ะเนี่ยเปล่าหน้าทางจอกาแต่ยี่คิดระผิวรูมิโรอ่ะเปล่าสวยสวยเยี่ยมเยี่ยสิงวิสาจ้าจ้าข่ายมาสูเกลีดีผิวมิโรผิวหน่วยมีอะไรเปล่าเอ๋ อาจารย์ตู้มีแฮมมาชีจงยี่สันนามาเฉลี่ยชีดีก็เว้นอยู่ไว้ท่าดอเลยอาจารย์นู้ยาวเอ็นจีโอตามยันตาดีจะคู่รอชานาท่องเพื่อท่าดีคลีตั้งเงี้ยมามาแสนดอแสนเจ็ดนัดเวลชามาจ้าเป
pezi biale matuishia. Shui yotu bontuin puto. Pionu lele, winshe momu. Due wu, wewe. Tonga quine, dini sala, san yi nyawe. Egeresia doga kabia de bodi, a bia to amyala. A bia kuma bombo shinti nidi. Pretty the re a sao, she way how she navy. Nansan tombo nidi. Nayin pianuga, benai do leap chicken pitan yai. Shuinan on yo yo pianpe, don't ye is away yen nito. Mila egeri clea, a bia pi. A bia sabeo bine, the pet dotonga tadadi. Namero, mamia living pimia nidala. Bubon tonghan so dole, tata ye ya shiti. Gaboga yuba. Sayin nasa tongsaro. Napubo wezania. Ninso li ewe, lunu luni lidi. Pesi ibiaza, wa kakleo duyadi. A bia the same bangleo bantadi. Maulamia the same bangleo shumi the lo timidi. Dudo dua the same man jango, nama lila omi who sompia talaidi. Dua sao tema kamone the same banso dima, nadola naida puente u, dinale ge bulidi. Biado la so diga, quanyo puente mahala. The same drink the same jam pima vali. Maulamia the data da lila midi. A bia diotation nigga, lo tetu sharpwe ni ha, genie lady. La no yeme, myoni shadow. Like tate dendom, ho dan yaba. Tia diado, duma pom yane quedoi, sharpwe tini han to thee. A goony baiten body, who do the ball bow e. Mawindi maulam yinga, titon tatong pinny thee. Tosin piadi, yau petu shout doni thee. Nia yu yu sha hem a do thee. Malay yu ma pietawi mo, do a nama kato do lai dadi. A deredo pinions wa sinin way out do a pio. A piaga do a mien doka, nilu way up yon lady. Aporio Kuduru lai shani ra, kwe dalu. Do my atan swesa mushiti, jilin e, emia e. Do a papio ni me, matishi nese, do ma sabiodi. Luria tesora. Amyotamirio, nema mania dao, nindo zarawe, the ro shaya peara neve, lusu quedara. Duma, ninu lady. How de, te sorawe. A light in pio layadi. Dina papioya mamati, a danza scapia nidi. Duma ave sapio lady. Mangleo, tea tela. Dua mapina, duma ada, ni janti ni midi. A da session ne a jue who can mayado. Shuetu amyota mi te uga, tu a maungli ba are. Hm? Hola, maungli te ao te be la. Tu ma te yue mi ni piandi. Tu a ba ma bian me pi nai. Tu ma a ni shantalu si na hen tu di. Kelly. Come ya. Tu a lenta cha si duaro ma be, tu ma ga si lai nai di. Te ao te la lu mi ni e li. Oh, ho ke. Hm, ma ho pu. To ba di. Tumaru niyama shisa na pipi luri shin yi. Pamyapsi niyara le. Ho deyo ma ho pu yeyo. Ma ho pu jano lara diyao te ma ho pu. Kwe gong mi, jami kwe kera apori baare. Tu sa gao, tumaa gao nyen yin piyo nga na thang ni li di. Jano kiyao kyo cha pi niyara ka maung li lu kora au ba. Kamyaa bennan ni miya shibi mo le. Tumaa tapo cha di lu shi ni di. Tuaa ne nge sha toa di. Mama, me bao me, Mauliao, benene shivide. Session ne. Maulamia, drawings on a tea lady. Gay, go da goyo, balamia, come and taluli. Session ne be. Duma, at that twelve, she lady. Mama, de la be, nu de lagua. Nasa don't ne she nevi, mata. Dua meo. Pale, meona. The deja da mata, Maulita, and anitide, dina. Tujabu di yaro, amyotami miadi, a tang yeni lo di hu pipi. Shaku tu shema, amyotami yaro, tu mai atago, tu kaman di te, ngan him ya bojiga, yoni lady. Balu luga ma, shonai mi maho, to dole mayo yu lem a pie, shon taya beomi. Ili, shon taya rabo, tapin tanoa mama lube, koya ma bono. Hobare shen. Tua luzu lugeo, tin yi pi lady. Neo neo, to no mamma, matiking, mamma, a piano corre. He?
အပြားရဲ့လားအေးလေကိုကလည်းအပြားကိုဆွဆွပြင်းပြဲကိုဝတ်တာ哦အဲ့တော့လေကျွန်တော်ကမမအောင်အပြားမမလို့ခေါ်မယ်သိလားဘာအပြားမမဟုတ်လားသူမကသဘောကျတယ်လို့အတန်ထွက်ကရှိလိုက်ပြီအေးလေခေါ်ချင်တယ်လို့ခေါ်ပေါ့မောင်လားမြင့်ကတော်တော်လေးဝမ်းသာသွားသည်သူကတကောင်ကျွဲဖြစ်ကယခုလိုချစ်မမတယောက်ရရှိခြင်းအတွက်ပေမဝမ်းမသာပဲနေပါမည်နီပြီးတော့သူ့မမတူပြိုင်နှိုင်းရကင်းတော့မင်းလာဧကရီမဟုတ်ပါလားဒါနဲ့မောင်လေးနမယ်ဟာမောင်လာမြင့်မောင်လာမြင့်ဒါမဲ့ကွာမောင်လေးလို့ပဲခေါ်ရမှာပေါ့အပြာမမသဘောပေါ့သူတို့နှစ်ယောက်စလုံးရည်လိုက်ကြသည်ထိုစဉ်သူတို့အနာမှာဖြတ်သွားတော့အမျိုးသမီးတစ်တိုက်ကသူတို့နှစ်ယောက်ဟာအဓိပ္ပာယ်တစ်မျိုးဖြင့်ကြည့်သွားလေသည်အပြာမမဆိုတော့ရှည်ပြီးထောက်မနေဘူးလားဒီလိုဆိုရင်တခါတလေအပြာမမတခါတလေမမနွယ်လို့ခေါ်မှာပေါ့တပေါရှင်တပေါမရင်နွယ်ကထမိန်ပြင်၍ပြောလိုက်လေသည်ကဲမမညီမလေးတွေလိုက်ရှာလိုက်အောင်ဆိုလိုက်ကူပေးမယ်မဟုတ်လားမောင်လားမြေကစဉ်းစားခြင်းမရှိပဲခေါင်းကိုမြန်စွာနှိမ့်လိုက်သည်အိမ်ပြန်ဖို့ရာကိုခင်မောင်တို့နဲ့ခွဲထွက်ခဲ့ခြင်းကိုမေ့လေပြီအပြာမမသွားရလိုက်ပါတော့မည်စေလို့ရစေပါတော့အခန်း6ကြွားဝင့်နိုင်ပါသည်လာ၍လာတော့မြို့တပီးတူနှင့်ရှင်၍သွားရခြင်းအတွက်သူဟာဝင်ကြီးတေဦးနေနဲ့သွားနေရခြင်းထက်ပုံမဝါကြွားပါသည်မောင်လေးတယောက်အနည်းနဲ့ပဲအင်မတန်ဂုဏ်ယူနိုင်တဲ့အဆင့်မှာဒါ ਉਹ မရင်တွေရသည်သည်ဟေးမောင်လေးမင်းမအယုတ်ဆိုတဲ့မမတယောက်ရှိတာလိုက်ကြွားမနေနဲ့နော်ဟွန်းဟွန်းကျွန်တော်ကတော့အပြာမမကိုတည်ကျင်တဲ့လူတွေကိုရုပ်ရှင်ပြခိုင်းရမှာပဲသူတို့ကလူတွေတဲကိုတိုးကဝေကမရင်တွေညမာလေးများကိုရှာဖွေနေကြသည်ကမတွေ့နိုင်သေးပါအတုံးတုံးအပြန်ပြန်ရှောင်းနေပြီးမရင်တွေအဖို့ရှုပြနေသည်နဲ့တူသည်လူတွေကဖိရွေဖိရွေတိုးကြသည်တစ်ချိန်တွင်လူရွယ်သုံးသည်ရှင်ရွေးလျှောက်လာရာမရင်တွေကမတိုင်မီအောင်တင်းဆောင်လိုက်ရသည်ခေါင်းကလေးငယ်အသွားဝဲသစင်တစ်ခတ်ကမြေထက်သို့ကျသွားသည်ကျေမွား၍မသွားအောင်ညီသည်ခြေတောင်ကားမှနင်းမချေမိအောင်မောင်လားမြေကကောက်ယူလိုက်နိုင်သည်တစင်ကခုတိချီသေးရဲ့နော်သူကဝါတစင်ကက်ကိုသူမကလမ်းပြင်းရင်ပြောလိုက်သည်ဟာတစင်ဆိုတာဒီလပွင့်တာပဲ哦ပြာတော်မှခွာညူဆိုအိုကွာမမကတော့ဒီလမှာတစင်ပန်းကိုပန်းနာကြီးပဲသူမကခက်တစင်ကိုခေါင်းတွင်ထိုးပန်နေသည်ကိုကသစင်ကိုသိမ့်မြတ်လို့ရယ်သစင်ဆိုတာလေနွမ်းလေခြောက်လေပို့ပြီးသင်းလေပဲခွဲ့မင်းသစင်ခက်ကလေးတွေကိုတစ်တာတွေကိုထည့်ထားကြည့်သုံးလေးလာကြရင်တစ်တာလေးဖွင့်လိုက်တာနဲ့တပြိုင်နက်သင်းပြန့်ပြန့်လေးလှိုင်လာတာကိုတွေ့ရလိမ့်မယ်မမတော့တစ်နှစ်လုံးကိုထည့်ထားတာပဲသူကမြောက်ဖက်အစွန်းကိုရောက်ပြီးတောင်ဘက်သို့ပြန်လျှောက်လာကြသည်နေဦးမမနွယ်ကျွန်တော်တပေါင်းလာရွှေစားရင်ပွဲတော်မှာလေသစင်မြင်မိတယ်လို့ပဲရှိတာပေါ့ကွာအဲ့ဒါကိုရွှေစာရင်သစင်းလို့ပဲခေါ်တယ်ခုဟာကတော့ဂေါ်သစင်းလေဂေါ်သစင်းကအခက်ရှိပြီးတော့ရွှေစာရင်သစင်းကတို့တယ်အမျိုးသမီးတွေကပန်းကိုတော်တော်စိတ်ဝင်စားကြတယ်နော်မင်းတို့အမျိုးသားတွေရောအဲ့ဒီပန်းကိုစုံမတ်တဲ့အမျိုးသမီးတွေကိုမျက်နှာကြတယ်သူမကသဘောကျရရှိလိုက်ရသည်မှာမောလို့ပဲတောင်စွန်းတို့ရောက်ရွေပဲလာပြန်လေသည်စကားပြောလာနေ၍လာတော့မသိသူမ၏ညီမလေးများတော့မတွေ့ရသည်ခတ်တာပဲညီမလေးတို့ကိုလည်းရှာမတွေ့ဘူးရှာကြသေးတာပေါ့ရှာတာကိစ္စမရှိဘူးမိုးလဲချုပ်ပြီးလူတွေကလည်းမမအောင်ကြည်လာပြီးလှလို့ပါလှလို့တဲ့ရှိုးပြနေတဲ့နဲ့တူနေပြီးထင်တယ်အေးလားဘင်းနေမမမောင်လေးရတယ်လူမိုက်ပါလားသူတို့ကအလိုလိုပဲမီးရတာတတောင်ရှောက်ကူးနေလျက်သာရှိသည်ကျုံရီကအနက်များသောအစိမ်းရောင်ထနေသည်ပြန်မပဲထင်ပါရဲ့သူမတဖက်ကန်းသို့လျှောက်သောအခါသူမဘာသာပြောတယ်လို့ပြောလိုက်သည်ညီမလေးတွေအတွက်ကရောသူတို့ခုနေအိမ်ပြန်ရောက်ချင်းရောက်နေကြမှာပါမရောက်လည်းပြန်လာကြမှာပဲစိတ်ချပါရဲ့တော်တော်လို့လည်းပါတာပဲကောင်းတာပဲဒီလိုဆိုပြန်ပေါ်ကျွန်တော်လိုက်ပို့ပါမယ်ဘယ်မှာယောက်ျားလေးတယောက်နဲ့အတူပြန်လို့တင့်တော်ပါမလဲမောင်လားမြေကငိုင်ကြသွားသည်ဝမ်းနေသွားဟန်လေးရှိသည်အိုးမမကစတာပါကွာ
ก็มองดีเนี่ยตัวเราประตูว่าบาดเจ็บหรอบาดเพี้ยเลยนี่จ่ายยาดีเนี่ยยาจะเช้าลงนี่จ่ายนี่ดีกางเกงยาเรียงไว้เจ็กลิ้มยาไปเปล่าฉันดีไล่มาเลยมั้ยดีเรื่องนี้สักลิ้มยาโจยลีกับยี่นี่ดีนี่จ่ายลีตายปมโมอีราปอยาดีได้ใส่เจนสีเลยบีได้ใส่เจงอ่ะเอ็มจะมาอาเปียอาเมียวจะต่ออาเพี้ยดี แต่การยืนยันนายพี่สิมูข้าสามูเรียกปมโมเอ้อจิมาลาเจดียืนยันยังแต่สิ่งต่อเนี่ยเว่ปมโมเอจ้าลาเนบียังสิ่งอ่ะเว่ไหนจะยิ่งแค่เลยบีจุริยานี่มาจ้าต่ออ้อเหี้ยมูมียังกงจวนใจยี่อาเหี้ยมูมียังสิ่งเนี่ยว่าจวนก้าตั้งตายารู้ที่น้องนายใจยิ่งแค่เลยดีจ้าเนี่ยต่อเว่เนี่ยไม่ใช่รอดีแต่แกรู้ตัวว่าเวลาที่มา โมโตเวียนเนี่ยนี่ต่อแต่งตัวก็ตัวน่าตัวพี่ไล่เลี้ยสิเลยดีตัวนี้นายเป็นตัวผัวยังแต่หนีบ้าวีบางรามีผัวเราจงทำมาจะพัดตัวกู้ชาวตัวมีเลี้ยไม่รู้เลยยี่อังเวทเป็นจิ๋วไม่เปลี่ยนลายจอดีมีเลี้ยไม่ตัววีนี่สิจิลูน่ะย้อนน่ะสิเลยน่ะโนมาลูกเก่งอ่ะตั้งเส้นต่อเลี้ยวชูมีเลยดีถ้าน้าเนี่ยเว้ยน้าเจ้าเล่จีเสียมันรู้รอวี ไม่เห็นเวลาที่ลูกเวชินีเลยมีตัวนี้เอาเช้าอยู่ลาดีกันนับยาวเวชีเดดีตัวโตได้ใส่จริงอ่ะยาชินีเลยดีบางรามยังไม่เห็นเวชาอยู่ลาดีกันนับยาวเวชีเลยบีตัวแต่งสกัดเจ้าสูจิมชีเดยิ่งแต่เช้าเวชินีเลยชีเดกูหากูนั่งกูเช้าเลยชีจ้าดีตัวอ่ะเป็นแรงใจนายเซนเปตุยาเปเปเลฟามาเชียร์ตัวนี้จ้าดีบางรามยังตัวอีเปียวจุยลาดี ไม่เห็นเวียกลับมาเพียวอยู่จ้าดอแต่เส้นแบงค์จะเข้ากูไกลนานนี่ดีจุยอยู่ต่ออยู่ลานนี่จ้าดีแต่ภาวะเราไม่จ้าละอยากกูนายจ้าบีเส้นนายจุยยาวบีมีตาดูเนี่ยมีตาไม่ดูแล้วดูตะกวาดตัวลานนี่จ้ามาเว้ยเพ่งอุจุยแล้วเช้านี่จ้าดีอะแต่ภาวะเราไม่จ้าละเพ่งอะไรกันดีเชื่อแต่เลี้ยส่วนใหญ่เลยใช่มาจริงอะเชื่อใจตัวเต็มดีแต่อุจงเส้นมีตาไม่สบายเลยเลย เบาเก็บเบามาเจตัยตัวอะไรฉันคุยรอเลยจงอาเช้าอยู่ตัวนี้จ้าดีเท้าเนี่ยสั่งลงตีจ้าดีตีอยู่เลยด้วยงานยิ่งแต่เจ็บเพียงเช้านี้จ้าดีเพียงจามีเนี่ยเจ้าเนี่ยก็มองนี่ดีจะข้าจริงยังเห็นว่าตัวอาเพียงอยู่ตัวจ้าดีตัวรู้เลยแล้วเช้าอยู่ตัวจ้าดูมีอะไรส่งมีต่อใครตัวรู้เนี่ยอาสุชาตัวจีตัวจ้าเลยดี เราสองมิวต์มีแต่ใจในสองพี่ตัวมาบางรามียาสกับพี่ตัวเลยดีโทมิวต์มีแต่ใจแทนนายอาจารย์เงี้ยล่ะตอนตั้งเงี้ยมาเดียวกันทำไมพี่เอาไว้ทารีดีหืมมาม่าหน่วยจีจังโฮมิวต์มียาเลยทำไมพี่เนี่ยว่าล่ะวิจารณ์อะไรกว่านี่ฉันเนื้อรู้ปุ๊บสัวจังตุเรียเลยพี่เอาวิจารณ์อะไรสีตัวอะไรเลยวิจารณ์อะไรทำไมประตูมามาม่าหน่วยหลังมาลาเจ้ามาม่าเนี่ยพี่ตั้งใจเด็ก ที่รู้เวทเทมาเอ๋ชาวจ้าเรียอันนี้เนี่ยมีอารมณ์เยาว์เจ้าจ้าราจีเว่มาม่าหน่วยปลาลูกจะเล่าเปล่ามีนัวอะไรบางรามีอาตุ้ดีเจน่าจ้าวีพี่ติวมีชาอะไรดีไม่เห็นหน่วยอาท่าลาป้าป้าเปล่าไหนดีตุ้มาเปล่าไรติวจ้าเจมาจามีตุ้ดีเจน่าอุตามีนี่รอดีเจ้าจะมาเปล่ามาใหม่คลีเย่เปล่าหาไม่เกวมาม่าเงี้ยรงอาเก้าเงี้ยจิวเต้จะด่าทีละ ยันยาสวยนี่เที่ยวเทศไทยมีเก้าเงี้ยจิ๋วจีจีเวนี่อะอะลูกเก้าเงี้ยพี่จิ๋วจีเนี่ยเว้อะพี่เอาชนะราบอกเว้ปลาลูกเก้าเงี้ยจิ๋วจีจีเนี่ยอะเลยไม่เห็นเวียแบบพี่เปียวนี่ดีปะโอเลยริกาพังจ้าหนีเมียนี่ดีหืมบางรามีอะตัวมาพี่นายนะเทวีทำไม่ไรดีโอ้กว่ามาตีเจมาเนี่ยเฮ้เปียวยามเอะพี่มามาเล่นมาวาเลย คุณอยากเปลี่ยนเหรอช่วงเช้ามาไหมแล้วก็เปลี่ยนแล้วว่ากว่ามองเรื่องมันยาวจะเปลี่ยนเปล่าตัวแต่เส้นแค่เกลียวเก้าหนุ่มเปลี่ยนสายไลน์เก้าเงี้ยจิ๋วจีด่าลีตัวมาไม่สมัยยาชาดีปีจามาโมบีเก้าเงี้ยโมจีไลยาบางรามีอะไรย้อยอย่างยิ่งโมจีไลดีนี่มองเรื่องในยอบีเจลี่เรื่องยาจ้าไลอืมเปล่าสับเปล่า ไอ้หมูก้องเงียบยาเลยอ่ะนี่ไม่เห็นเลยอ่ะมาเปล่าเว้ยเปล่าอยากแค่นี้เลยดีไอ้หมูก้องเงียบยาเลยอ่ะนี่ป้าเพี้ยเลย
မပြောရင်မဖြစ်တော့သည်နဲ့သူမကပြောနေရတော့သည်။နှစ်သားလေးများစင်လာမလားလို့ညွှန်နေတာ။သူမဘာသာရှိလိုက်သည်။အဆက်ပြေစေရန်ပဲလာမသိ။မောင်နှမကြီးကဘာပြောပါလို့ရမှန်းမသိ၍နာရီစင်ကိုမော်ကြည့်လိုက်သည်။စေနိုင်ဟိုဘက်ကမနေ။သူတို့ဒီနာရီစင်အောက်သို့ရောက်လေ။အောက်ဆန်းနှားတိုင်းတောင်ဘက်သို့ချိုးရှောက်သွားကြလေသည်။ နထတိုက်တန်ဝဲမိပွင့်ကလေးများလင်းနေကကြောင်ညာထားသောကုံများပေါ်လွင်ထင်ရှားနေသည်။နင်းကကြာ၍ညာအေးနေသည်။မကြာမီလူအတန်းငယ်ရှုပ်သောရုံတော်ကြီးအားသူတို့ဖြတ်တန်းသွားပေးအုံးမီ။ညောင်းနှံ့ရပေအုံးမီ။ဘာပဲဖြစ်ဖြစ်မယင်တွင်အိမ်တည်ရောက်သည်အထီတိုင်အောင်သူတို့ဟာရှောက်ကြပေမီ။ရှောက်ရမီ။မယင်တွင်ကလမ်းရှောက်ရသည်ဟုနှစ်သက်သည်ဟုအဆိုရှိသည်။ จ้องมีอควาเวมองน้ำเนี่ยไม่บาดดีดีไม่เห็นเลยใส่ก้านเนี่ยเปลี่ยนมาล่ะอืมมามาใส่ก้ามาสีเด็ดปูมีแน่แน่เหรอตาเวดีจะเพี้ยก้านเนี่ยเปลี่ยนไปดิมองน้ำเนี่ยเนี่ยหนาอยู่ตัวยาตัวมาตบจ้าตุลุชินัยดีบ้านเนี่ยเปลี่ยนมาเลยกว่าชี้ชอบเปลี่ยนหน้าปอเงยท้อตูเพี้ยมาใส่เนี่ยโน่หน้าตัวก้องเงียบยาเอาเวตุลุเนี่ยก็ชอบเลี้ยงสีดี ก้องเงียบยาทำมาหลาดอหน้าตาลีเส้นมาลาเวมีชิสะเวงเวนิงลีมยาโรจ่ายยินดีมียาวเยี่ยมมาหลาดอลีเอียตุรุยนาวโจตุเลียชีดีเชี่ยวเซี่ยวมีมามาหน่วยเปย์เยี่ยมมาหนีอะไรสมองสมองเฮาล่ะสมองสุราเป็นอะไรเป๋หล่อจะเอาหน้ามากว่าตัวโตจานิติมาปอซีถั่วตาเนาะไม่เหมือนในใจไม่ดี မယင်ရွယ်ကပြုံးပြီးပြောလိုက်ရမောင်နှမကြီးဇီးကျိုဝဲရရှိလိုက်တော့အပြုံးကိုပြန်လဲမှတ်ရှိလိုက်သည်တကူတောက်စားအောင်လားမမနှွေမောင်နှမကြီးရုံတော်ကြီးကိုအဖျက်ဖိတ်ခေါ်လိုက်သည်မူချုံနေပြီးကွာရုံတော်ကြီးကိုလွန်တော့ခါပြန်လဲလူရှင်းလာမအောင်တွေ့ရသည်မောင်နှမကြီးပါဦးဆက်ပြောရမလဲတွေးနေသည်ပြောနိုင်ရင်စကလုံးများအမျိုးသမီးများနဲ့တွေ့တော့ခါဖယ်ရောက်ကုန်သည်မသိ သူမမအောင်ပြောရမလဲစဉ်းစားသူဒီနဲ့အတူသူကောင်းတဲ့ဝယ်စဉ်းစားရန်တွင်ရှုပ်ပွေလာသည်။လှတော့အပြနေရဝယ်ရုပ်တရံဝေဝါးလာထက်နေသည်။မယင်တွင်စကလုံးများမတိုးတော်နဲ့မတဲခွဲလာသည်စကားများရောထွေးကြနေသည်။ရှင်တဲဝယ်လည်းနာကျင်သလိုမျက်လုံးဝယ်လည်းဆူဆူသလိုရှိလာသည်။အသေးညံသည်လည်းခရောင်ကချရှိနေသည်။ နင်းမောင်လွာလို့ကြနေသေးရောမောကောင်းခင်ပြာကြီးမျက်ရည်ဆက်လေးတွေဟုထင်နေမိသည်ဟိတ်မောင်လေးဟွန်းသူကလမ်းရွေလှဲ့ကြည့်ပြီးထူလိုက်သည်ပြီးတော့မျက်လုံးကိုပုတ်လိုက်သည်အေးရမာနိုးလာသည်များထင်နေသလားမသိဘာတွေများတွေးလာနေရလဲအနာကပ်ပြီးသုံးခုနေခုခေါ်တာမကြအောင်ဘာမှမတွေးပါဘူး စစ်မှန်တော့အဖြေမဟုတ်စေကမှမယင်တွေကထပ်မပြီးတော့ပါသူတို့နှစ်ယောက်သည်အရှင်စန်တီမာလန်အတိုင်းအနောက်ဖက်သို့ခွေ့ကောက်ကရှောက်လာကြသည်။မောင်လေးကြောင်းသားပဲလားဟုတ်ချင်တဲ့ဟုတ်မှာပါပဲ။မယင်တွေကမျက်ခုံးနှစ်ဖက်ကိုအထက်သို့ပင်လိုက်သည်။ဟွန်းဘလို့ဟာလဲကွာမင်းဟာမပြတ်မသားကျွန်တော်ဒီလိုပဲဖြေတတ်တာပဲ။ဟုတ်ပေမီမောင်လားမင်းဟာဒါထက်ပိုးရင်မဖြေတဲ့ သူဘဝကိုသူ့ဘာသာသူမျက်စိလဲလျက်ရှိသည်။မင်းကြောင့်မတက်ဘူးလား။ကြာပြီ။ဘယ်ကြောင့်လဲ။တက်ကတော့။အင်း။ထင်သားပဲ။တက်ကတော့ကြောင့်သားဆိုလူမိုက်တွေးပဲ။ဈေးသူတရားကြီးအမြင်မဲ့ဖြစ်၏။မမှန်ဘူးဟုလည်းညင်းနိုင်ရင်လိုမီမထင်။မောင်လားမြင့်တယောက်လည်းမောင်မဲနေသည်ကတော့တေးကြသည်။ကြောင့်မတက်ရင်ဘာလုပ်လဲ။ဘာမှမလုပ်ဘူး။ကလေးတွေနဲ့ပေသေးဖြစ်နေတာပေါ့ဟုတ်လား။ ဟုတ်တယ်ကျွန်တော်ကကလေးတွေကိုသိကြတာသူတို့နဲ့ကစားတယ်သူတို့ကိုစားလဲတင်ပေးတယ်ပြီးတော့သူတို့ပြောတဲ့ပုံမြင်တွေလည်းနားထောင်တယ်တဖြည်းဖြည်းတကြတီဟာဖျားအောင်ဖြစ်နေသည်ငှက်မြက်နာမှာမီးပွင့်လေးရာနှီးချင်းချင်းရှိသည်ဒီမှာတင်ပေးတာပေါ့မယင်တွေကတိပီပေါ့ဘာလာစအခမဲ့ကြောင်ဖြစ်သည်ကျောင်းဆောက်ဦးမှာအနေငယ်အိုမင်းနေပြီ သူတို့ဒီမိကြောင်းတရားတို့ရောက်ရင်တောင်ဘက်သို့ချိုးကြပြန်သည်လမ်းဖေးတက်တိုင်အဝယ်လူရွယ်နှစ်ယောက်ကမက်ဒလင်တီးနေသည်အိမ်ကိုရောက်ခံနေပြီမယင်ရွယ်ကတို့တို့ပြောသည်ပြီးတော့သူမအင်ဂျီကိုအောက်သို့ဆွဲဆန်းကာရှင်ညွန့်စီကိုငုံကြည့်လိုက်သည်
มองหน้าเมียพ่อมาไม่เปลี่ยวเองเว้ยเน้นเพื่อนเลี้ยงเราแล้ววางแผนแข่งขันยิ่งเศร้าหนีดีคุยด้วยกันอ่ะตัวอ่ะห้องอ่ะทับยี่เลยดีที่เองเว้ยไอ้ช่วยเต้นเนาะจะทับยี่เราเองก็เลยพี่ดีเองเช่นนายเป็นเพื่อนเลี้ยงเราด้วยอ่ะดีตัวอ่ะประตูเนี่ยจะกล้าพูดไปต่อไม่ว่าไม่ดีเอี่ยมามาตัวมาพี่ตัวก็พ่อมาเว้ยมาสวยน้ำเลี้ยงหัวตาไม่ทันเลยดี เมจิจิกาตัวอันนี้เนี่ยมีอะไรไม่ต้องอาหารสิ่งที่ตัวอันนี้เนี่ยมีเนื้อท้าจะต่อเลยอพยายามจะพิจารณาดีไม่เห็นเลยยามาลิมยามาจะโดนโซโซอาเป็นเพียงยาค่ะเชื่อกูสูนี่เอพยอเลียเป็นสิจ้าเมจิกาพยอพยาเอเนี่ยตัวเห็นตัวเนี่ยเลยดีไม่เห็นเลยอ่ะสักคำพยอเก่งเอเชียพยอไงทีน่ากลัวเลยเนาะอุบลนี่สุดจะหนีลงสิ่งเดียวมองน้ำเนี่ยกางยังไงเดียวไม่เห็นเลยอ่ะไม่มีอะไรต่อเลย จะนี่ตัวมาแทนอะไรล่ะเลยมีอยู่รอโจเดนตีท้าบาดีกูเกิดเช่นมาอาการเจ็บอพยาแทนมาเชื่อสบายอพยองสาวแข็งอยู่ในจิงอาตู้ด้วยเลือดเต็มคุปเชื่อรอดีเย็นเย็นเลยสุชาติอพยามามาหน่วยอพยองโฮอยากแข่งตรงงานรออพยาอีอลาเวไม่มองแกอาบีคุมยาเราเปลี่ยวมูไนเนมอยาเราดีนี่จะยาดีอยากจะยาเวตัวอพยาเนี่ยมาโตสักเข็บยาปีดีหน้าไป นิเวียอุสุเนี่ยตัวมาอีอพยองสาวแข็งอยู่มีบาดีไม่เห็นเลยอ่ะเสียงเปลี่ยวไหนดีมองรามยังเอาเว้นได้หูมีแย่เนี่ยมาเปลี่ยนเปลี่ยวไหนดีมันเนี่ยเส้นนายจะเว้ยอินเปลี่ยนยาวแค่ต่อเลยแต่เขาเนี่ยหูเป๊ะมาจ้ามาเอวยมาเปลี่ยวเราแต่เพียงจะนี่ลงไงมีลีแลนเนี่ยยันนี่เนี่ยอูอพยอยอพยองเนี่ยที่จุดเรามาแล้วสั่นลาเราดีเปลี่ยนแค่เวลาประมาณหน่อยเอ มีอ๋อจะไม่ทราบไปวีละมองน้ำเนี่ยอพยองตัวทว่าลาตะเพียงตัวมากันแล้วเช้าเย็นไรดีโอเคอันมาปีเดียวตัวมาปมโมยเปลี่ยวไรดีบางน้ำเนี่ยตัวทุ่งแสนสวยเนี่ยอ้อยเองเนี่ยมาจีนี่เลยดีแต่ปะขาอุปนิเอร์ยอเองลาเลยดีละสีเลยไปเดเอ็งมาในกองเชียจะในกองหูหูลาเลยมาสวยยิ่งลาบอ ตัวไม่มุ่งชอบยามาลีเลยสร้างลายอบบ่นี่ก็ยาวเว่ยช่วยน้องแอนทำไมเป็นมาซาดีบางรามเนี่ยเว้นว่ามาพยองสร้างโจนี่ดีตัวกูตัวจริงใจเย่มันนี่อ่ะช่วยใจกูกันนี่เป็นเสียงยิ่งหูอาเคทาดีมันนี่ก็สูงเลยสกาลีจะคนละคนไม่เปลี่ยวลายดีอุบลนี่อะไรไปกะกันแม่งก็ได้เป็นไม่เย็นเลยอ่ะเปลี่ยนเช่าตัวดีดีตัวจะจารีเปลี่ยวจริงดี เดี๋ยวเสียรีเลชีดีตีจวนเสียงอ่ะตีเจนารีมีอาชีพปลาดีแต่กูไม่ได้ยามันไม่ไรยาไม่เห็นเลยไอ้จังพี่จะกาเลยใครนองไปดีเชิดตอมามาอีสีเปียงกูยามาเงียบยามยอนเอเวมีโหอเมจิกาเลยไม่มาพิวเรียวอ่ะใส่ชาเลชาชีมีมาหูไม่เห็นเลยอ่ะสาวยิ่งสกับพี่เจมียาอยู่ตุ้ดีเจนตีมียาวมันไม่ไรยาสูดีอ่ะด้วยตุ้กูตุ้ดอมาเจมันแนบเช่นเดียดี แต่แกโซตัวมาอะไรอยู่ป่วยแล้วจะเช่าลงที่เจนตีเรียวไม่มีอะไรดีมาหอบปลาตัวคลีเรียวจิตติยามาลีเรียวปมบุญอยู่จิตติโกเนนในสันนันเนจ่าอันยูตมีเงลีเรียวเชียดีกาอันนี้กินอยู่เพียวเชียงเสียกังลาดีอพยานายามาลีเรียวชีดีโซยตัวกันนั่นแม่เนี่ยตะโกไม่เจนลาดีปีรอตีจวงอ่ะสกสารนี่เวนี่มี อันนี้ตัวมีดูยิ้มยามายาเห็นสาวมุ้งมาแผลต่อเป็นมาอันมุ้งยามยาวยามาเงียบยานายจุยาดีคลีตั้งเงี้ยมาดูอีป่วยเนี่ยปุ่ดีชิดเช่นสบายอาการสองเป็นแต่เช่นปุ่ดีเลยสีดีตัวไม่เห็นเลยอาสาวสายนี่ดีไล่ป่วยยามาเงียบยาเจ้าไม่เว้ยเอี้ยเรียนเนี่ยมียาไปเอามีเอี้ยเราตัวคนลงมือท้าชีนี่อาบีเปลี่ยนละกันท้าใจอารอดี ทำไมเขาสาเจนที่เชียงมาสาดิวมาโซทานเนี่ยไอเจนที่เชียงมาเอ๋เล่าเจน่าเล่าหนีที่มีอาโกเล่จีนีจ้าดีเจ้ามันจะเดียวเลยมาเจาะจ้ารอและช่วยอยู่เป็นท่าจ้าไปดีมองน้ำเนี่ยมันจะเลยตามมาห้องมือไปแต่เนจีอาเพลิดดีตัวจะเสียตัวอเมริกามันหน่วยพิเศษจะวางไว้พิจิตรมันจะเลยมีนายชีวีมีจีนามอยู่สุยาท่าจันจังมาตะกตัวเองสามวันเอาเงินต่อค่ะ มันจะเลยตะกตัวตัวในจังตาเพลียแล้วจะไหนเจมพิจิตรมองน้ำเนี่ยอดอ่ะยามยามมาเจนตาต่อเลยตะกตัวพิญญาติจ้าหนีต่อตัวดูอ่ะจะไหนจะอาตมยาพิจูสุชาดีตัวมาเข็มอีอัตจันสีลากามา
ฉันนี่คงจะน้องจีนยังผู้หญิงเนี่ยสูงเลยช่วยมาเจียนเองดูว่าตัวเองเสียใจอะไรมีเนี่ยพ่อเนี่ยไม่ใช่รอช้าต่อตัวตัวอ่ะเช่นนั้นที่ตัวที่จะไม่จะต่อมองน้ำเนี่ยฉันนี่ถ้าได้มันอยู่มันยังช่วยมวยทารีดีตัวไม่ตัวรอมาเอายาวตีนี่ก็มองน้ำเนี่ยอุจิรอดีนี่จีน้ำอยู่มาใช้ไปไล่ที่สาวไว้บุตัวตัวที่เนี่ยก็ยังจูซาจ้าอ่ะเปล่าป้ามาไล่ซาจ้า เลยมาจ้างลูกชิมมงเสียตาจ้าไปมาเจอหน้าที่อาจารย์นี่แน่บุอาตมาจ้างวัตถุมียาวพลีชิตีอาจารย์ทุกคู่ก็ได้พบยาทาดีตัวมาทูซามียาวพยาตัวก้าวันตาอายาศิลาดีวัตถุปฏิสูตรอาจารย์กูเลยคือยูมาทาละแต่เราเลยมาสาจูซาดีคลีเดียวตัวเนตตีวัตถุรอพบอาเซ่ตัวอย่างไหนที่เชื่อกันไหมมารามีประวัติเปล่าในตัวเสียจ้าตัวมาด้วยเสียดี วัตถุปฏิสูญหายตัวมาเชื่อเองพนักเจ้าที่คลีมยาลูอโลอาดีอาเชมาอภิญญ์ที่พัลเลมีหูเทมันนิกเกตีบางรามยาวัตถุปฏิสูญเลยทำเองตรีเมียอ่ะเอตรีเมียชินิดเดตีตัวมาเลยกูวัตถุหูตามาตาทาดีจะเกี่ยวอิงเกลียวยอมยามาลอยสาวทุตุปาปามยูส่งเพลิดีย่าสูญเลยตะกาวตะลุยที่พันเดียวเดียวเดี๋ยวลูสูญไม่ยาจารอจะมาอีจะช่วยเลย อดอเวช่วยยืนลาดีอยู่ด้วยยาดีสาวพอดีตามมาค่ะสาวตะโกกูยืนดีอยู่เลยด้วยยาดีดีอาซาโรเจ้าสาวยืนดีหูตัวมาเทมแม่อาชาดีน้ามาตั้งเงี้ยเจนจะสู้กับมังรามเนี่ยใส่เสียจีหูน้าพยางคอร์มาเวอ๋องาดูว่าใส่เสียบาลาหูที่ชาโรดีมังรามเนี่ยปัตมาเนี่ยจ้ะสามีเวอเอามาดีดีน้าเนี่ยนายมุมมาเอาด้วยใจ แทบจะยืมมาเอาดอกค่ะจ้างหัวลงว่าส่งน้องไล่เลยดีตัวมาหมูตัวเรามาอ่ะมีบ้าแม่หูดอกแทบเพี้ยนเจ้าอยู่ไม่ยากหรอกเลยช่วยมวยทาดีมองน้ำเนี่ยหมูสาวยิ่งเจนดีอาคาชีวีชาต้องหุยเพี้ยนลูกเชนเอาตาลงนี่ดีนี่เอางาเตะเป็นหน่วยเนี่ยมีมาดอกสาวอุ้มพอมาตาเจนอดีมองน้ำเนี่ยมีเรื่องจะจีสวาเนี่ยเปียวอาสาวโจนี่เรื่องกระซ่าไม่ยินเลยอาคุติเปียมลาดีบ่าแต่ช้าแรงงามเนี่ยเปียตัวลีวีละ โอ้มาเพี้ยนไหนมาโม่เช่าหนีอยู่ตาเพี้ยเป็นมีเป็นจริงที่สร้างกูสร้างยามีลาวาโรเนาะอพยาเลยกูรำเนี่ยอาจารย์กลี้ยอิมยาตายาไปไหมตัวเล่นตัวดีเลี้ยงมาหูจะกูลงเลี้ยมีอาตาเพี้ยตัวดีบางรำเนี่ยเว้นว่าในยากาเมียวยงยงโตไม่ยินเวลาสาวจูจีนียามาตัวขอแต่เราจะไปมาจ้าลายาดี ตัวอาจารย์จำมาเจียนชีวีตรงโน้นเชียงเพียงจะกูโน้นเอาตัวเลี้ยมีหลายทีกูรำเนี่ยยันเนี่ยเชียงสายมีเลยจุดที่อาจารย์ขอเจียนจ้าดีเชื่อสบายเปียวเท่าเราตัวปียาตัวสามยอนนี่เองสั่งเจียนไปเอเยี่ยมมาอันนี้ต้องมีเดือดดีมันยอนเนี่ยไม่ใช่ยาวลาลีดีตัวอีเอเยี่ยยังลาลากะอันที่แม่จูบีต่อกูเกิดเชียงมาเพียอีช่วยเสียว ตัวพี่ยี่วีขอไล่ต่อเลยคัดดูดูตาทรัพย์บ่อลาดีกูก็เห็นมาแล้วเปลี่ยนไล่ไปดีช่วยเซนอุยเอพยองอ่ะเอซเซซีต่อเลยมาหมอเพื่อยาเก่านี่ชาตาเดนเป็นการดีเลยล่ะช่วยเซนอุยก็ไม่มีสิ่งเป็นเลยอยู่เท่าไรเนี่ยเปลี่ยนดีมาไม่รู้สิอะไรเองเดี๋ยวมาทายมาเอาเลย บางรำเนี่ยเปียวตัวมาอีเป็นอยู่ตรงอ่ะเว้นได้ตัวเว้นตัวยาช่วยเซนอุกามุ่งเจ้าหนีไปหูยิ้มใส่ยินเนี่ยไปป้าตัวลีดีจะเก็บไว้บางรำเนี่ยอีตัวพิจูยาไปมีตัวอับยาสามยอนเนี่ยสั่งเจ็บมาช่วยเซนอุกายาวลาดีมาจากเก็บยาดีเลยยาวลาไปมีเพื่อต่อเลยสกากังเอาเปลี่ยนยาเรามีมาหูตีดูตัวมาเนี่ยยันเนี่ยเจ็บมาใส่มีไว้ชีดียาเก่าไปมีไปรู้จักมาหูต่อเลย ตัวเนี่ยพยาธิจวนเดียวช่วยเซนอุ้งมาตีชีสีลูกว่าไทยลี่ช่วยเซนอุ้งมังรามีจดจ่อเอ็กแคนลี่ดีตัวมาช่วยเซนอุ้งก้องสวัสดีลี่ดีช่วยเซนอุ้งอีเอ็นโตตุดูอีตัวที่ต่อมีตัวมีไม่สวยเพียงเนี่ยเจนจดจ่อไม่มีอะไรเก็บเลยดีตัวมาตัวนั้นอุ้ยสั่งเยี่ยวเลยอันนี้เจนน้อยใช้มีดีสีอีเชื่อคุณจะรอมาลาดีมาเชื่อจดจ่อชาตัวลี่ดีมาลาจดจ่อจ้าลูมังรามีน้องมีจีมีดีเลย เออตัวป้าเปล่าเลยช่วยเซนอุ้งอันนี้เนี่ยสวยยิ่งสวยไม่ไรดีซาเจนนี่ลูนี่บาลีเมจิ
มังลามีอาตุมาเนี่ยมีเนจินสังกัลไทยหน่วยไทยในดีเกสกับเจ้าจ้าวตัวก็ฟีตัวเปล่าเลยไม่เนาะนี่เป็นสิ่งคุ้มยามามีดังลานี่บีแล้วมีปุ่นกลีรีกานี่จริงจริงยินดีตัวทาตัวยี่ขนาดจ้าดีแต่ตัวเนี่ยก็สกับมันเปล่าไม่จ้าดีมังลามีอาตุมาอีอัลลานี่อพยายอัลลาวในเชิงจริงนี่ดีลาจ้าดีเว้ตัวตัดดีตัดชาสีลาจ้าดีพี่ดี เดียวกับตะเคียนมาลูลาอยู่จันเดียวกับอากาศไม่ดีลูลาเลยดีไม่เห็นหน่วยอาจริงยิ่งสว่างลาดีตัวมาอีลาจริงยิ่งมุ่งชีวีจริงอยู่เปล่าเลยกลางลาดีตะเคียนมาเนี่ยท้องกาโตข้อมาเขก้าลาบีเอ็มมาดีเทียนช้าจ้าลาดีฉันนี่ไม่เห็นหน่วยอาทายุสิโกเปล่ากลางลาอ่ะลาโตตะเคียนมาเป็นพี่ดีช่วยเส้นอุ้งเส้นจิ้มไปจ้าดีตัวมาจะจ้าสว่างลาดี ตัวมาอีเล่าขันสายดีกาฉันจะได้ตัวจะคงคงพี่ดีมองเลยมองดีตัวมาใจดวงเสียสอดตัวลาจิมอยู่พี่ดีบ้ามองมูจะจ้าใจตัวอากาศไม่ดีจิมยาวเต็มตัวลาอยู่พี่ดีเอเปโดเวชิชิช่วยเสียงว่ามังรามีเอเยเลเอเยเยลาลาจามยี่มีพี่ตัวกูเกิดเสียมาพี่ดีกูรามีนี่มันก้าวไหน ตัวมาเอ็มเดนเจน่าต่อเขาสิบอยู่เนี่ยเสียมาเดียวแห่งเพียงไม่ไรดีตัวขันแม่แม่เปียงดีอ่ะเพียพี่สิดีตัวมาอีเมกงอ่ะตัวอาตัดแต่สกัดดีหูยูซาดีขันแม่แม่ลีเปียงดีกาเวอ่ะเพียพี่เวน่ามาเราพามาเปียมาเปียจีมันนับเพียงอะไรตัวเด็กเนี่ยพี่ตัวดีมันนับเพียงอาตลาหูเมจิงอ่ะจะคู่คู่ขันเสียชีวีเมติโอตัวทีวีพี่ดี ตีโลเวนช่วยเซนอูดีใครเสียชีเลยเป่าอยู่ลาจัดดีตัวอะไรเป็นเด็กขามาเนี่ยไหนผู้เจียมไม่ใช่เนี่ยใส่ไหนอะไรไม่ใช่เชื่อกูรอมเนี่ยเพียงกาอาดีโซนี่จะคู่กูใครไม่รอมีมันเนี่ยเพียงอุบงดีเท่านี้เอ็มบอกท่าจะหมดช่วยเซนอูดีจะคู่กูเปล่ารอมีผิวบีมาอะไรหมดละใช่ยุ่ยไม่ไรดีมังลามีอาทำไมเปียเปียเลี้ยวมีอย่างมีดี ดีเช่นเราส่วนใหญ่อาจจะตัวเองเสียพี่ตัวไปเราไปบ่กันดีมันด้วยรายอะไรเดียวสิบาทเซลเนาะมันนับเพียงอุปนิพยตัวมาสีหน้าไปเลยมีปีจ้าเราเลยตัวสั่งจินตัวเนี่ยยามาเงี้ยกลิ่นยาอะไรด้วยรูปอะไรดีพาลุ่มลุ่มเลยกี่สาเยี่ยมจีเสพภาษีเนื้อลูกฉันจะได้ได้เนื้อสุดดาวนี้มีดีพี่ไอ้ตัวอย่างนี้ไล่เหมือนมั้งล่ะ จะแก้จ้าหรอเยี่ยมจีเป็นไหมมันยิ่งสั่นเลยเพ่เชิงเลยมันนับไปบ่อาจารย์มามาจะเอาตาพี่ไปช่วยเซนอู่ว่ากูเคยเชื่อมาพี่เจดีมเข้าป่าละมันนับไปตัวเลยสุดหรอนี่เล็บยานาเนี่ยตัวไหนตีตีตาเวจะแก้รู้มันนับเพียงมาตัวไหนเลยน่าอุปมาตัวเลี้ยงยาลาปอหุ่มมังรามเนี่ยด้วยนี่มีดีช่วยเซนอู่ว่าเจ้าอยู่เอาเงี้ยมู่หุ่นจวนนี่ดี มองลามีอาเซนทับเพียงตัวมาช่องปีนี้อาจีตาพี่ดีช่วยเซนอู่ลามาลามันน่าจ้ารอลามาปอสร้างนิติละโอ้ไม่เจอลาบาบีก็ไล่ปุ่มเอลีเจ้าที่ตะกตัวมาเจอจะเป็นพี่ดีช่วยเซนอู่ดีกาเซนี่เป็นยาจัดดีหูสูดีลู่เยี่ยมยาเป็นเสด็จเก่งเอาหนีต่อล้านนั้นมีเมพี่ดีลาบาเจนจวดตัดแต่จอจ้าดีมาหูละ จอจ้าเจนเลยสีดอลาที่มิวต์มีบ้าช่วยเซนอู่อาลาบาจ้าตัดแต่จอจ้าไหนเองมันเดลิตะกตัวเองอาลาบาสงดอจ้าตัวเดียวมาหอบบ้าอาลาบาสงดอจ้าตัวหูยเลยสีเจมาสีเบมีอาลาสงดอจ้าตัวหูดีก็ช่วยเซนอู่โกนายกาเลยและแข่งเก็บบุตรมาหอบบ้าเบมิวต์มีก็มาช่วยเซนอู่ทัดลาเลยลูกอติมันมาผิวหนามีรอประตูมาเลยช่วยเซนอู่ลังมาลาบุลูกมาสู้จะมา เมื่อตะกตัวช่วยไปตัวป่าวเองเชื่อใจเองช่วยเซนอู่ว่าตั้งใจจะมีอะไรต้องต่อค่ะอีโต้เปลี่ยนเปล่าเนี่ยสันลีสีดีตัวมาหนึ่งเปอร์เซ็นต์ทบไปตัวเมื่อตะกตัวเจเน่ต้องเลยซาดีดูเป็นลูกมาจินเน่เนตตาบุชิแฮมบัตูมันต้องเลยตะกตัวเชื่อมีอะไรล่าสุดตัวจังดูล่าลากลิมยาเร่ช่วยเซนอู่เดียวป่าวเองเพื่อไปดีตัวต่อตัวจังดูล่าลากลิมยาเจช่วยเซนอู่ว่าปมบูจอจ้าติวรอชูตาสว่างจ้าเวงแค่จ้าเวมี ตัวมาในจอจ้ามีอาจารย์ยิ้มยาเลยสิเลยดีช่วยเซนอู่ว่าพ่ออยู่เลย
ตีจะเช็ดตีหน้าตอนไม่กลิ้มยาจ้วยตอนเป็นเยจีเลยดีลายวยมาหน้าจีตีสูเจงอ่ะลายแต่ผู้ชอบเปลี่ยนลายตีเนี่ยตัวเป็นเพี้ยดีช่วยเซนว่าเราประตูออกมาสูยินดีเช็คเงินสวาสั่งปังเต็นเลยอ่ะปีนี้จะสูตัวดูอีอ่ะต้องน้องอ่ะสูเชจ้าดีหูสูสมัติอยู่อีโอ้ช่วยเซนว่าเราประตูออกมาสูเช็ดจ้าบ้าเว้ตัวมาอีอยากจะเว้นตะกัดตัวขนาดจะเช่าลงตีจะกาลิวเปลี่ยนอะไรกันดี ตัวมาเอาข้อยืมมายาดูจะช่วยเราโอ้กว่าละก้าวดีกามาประตูมาสู้เชื่อป่าเรศุราเน่ปอร่าเรโอเล่นดีราบ้าหูเจ้าจ่าลีดีบ่าวพี่ๆตัวมาพอยืมอารมณ์ต่อจังทามยาเหล่ากูตีอยู่อารมณ์ต่อจังทารูอะไรตัวมาตีจ่าลีดีพี่คงพี่ก็ทราบเป็นยังไงเสียดมาป่าวเองดีกาตัวมาอีเจ้าจ่าหมูปมมวยมีมาสิดี แต่ก็ตัวเรียนเชื่อเป็นสันนิษฐานหัวเต็นที่เต็มยาเรียนอเมริกาเพียงในป่าวเองจริงอ่ะตัวมาลูได้อ่ะที่จวนสิ่งนี้เป็นพิธีช่วยเซนว่าตัวมาอีเจ้าจ้ามือจ้วยที่โมครีสิพยายามได้ไปเอาข้าวสารนี้ต่อจังนาตั้มกามยาเรียนเลยช่วยเซนอุนีอันยี่กูเขยอยู่เย็นป่าวเองนี่เลยดีดีช่วยเซนอุนีอันละแต่ก็ตัวเรียนตามกาแต่จังจามยาเนี่ยมีเรื่องที่พยายามจะจ่าเลยดีแต่ก็ตัวเองแต่เนี่ยจะก้าเชื่อเนี่ยจวนแต่ก็ตัวยาวยัง อาเคท่าจ่าตัวเจ้าหน้ารัวเลยแต่ก็ตัวตัวยาวตัวก้าเป็นยาลาบ่าตัวเจ้าตัวมามีอาจุยยาบามีเลหูเลี้ยลายเนี่ยแต่ก็ตัวตัวเลี้ยลาจ่าตัวก้าจ้าจ้าจินสีลาตัวช่วยเซนอู่ตาเย็นส่งเมียนชาไปอ่ะตัวมาอีลาวพุ่มยาจ่าลีดีจ้าจ้าจินจีมาลาตัวช่วยเซนอู่ก้านี่จ่ายาดีนี่จะยาวเว่ยมันเลี้ยมอยู่อีจีก้าแลมบ่อเลย ไม่มาซีสเปนเลี้ยวเนี่ยตาจวนเนี่ยเลี้ยสิดีตัวมาเป็นมาเจ้าจ้ามูลันจ้าเว่ยสั่งยุ่ยชาวต่อสายสิอาเกลือจะอู่ก้าช่วยเซนอู่เจ้าเซนใจไล่ป่าลาเลี้ยสิเลยดีกูรำเนี่ยชื่อเซนอู่เสียงยุ่ยตัวเองที่ยามเนี่ยน่าจะยังเงี้ยสาวจีมีจ้าดีตัวมาเอต้าตาจวนเปลี่ยวไปตัวก้าเนี่ยเงี้ยมันยิ่งมาเต้นไหนดีกูรีมีช่วยเซนอู่ใส่ส่วนนี้ตั้งละ ยินดีเจ้าบ่าวพี่กูเลี้ยงเนี่ยช่วยเซ่สาธิตต้องน้องยาวต้องเจริญสิทธิ์มังลามเนี่ยแต่เพียงจะเช่าตามมอเตอร์ไลท์ดีเซ็งมาโซ่เลยเซ็งโซ่เล่าเจ็บปอลีช่วยเซ่เอซิตนามันแกมเป็นแม่ลูกแห่งจะชัวมาอยู่ไปแล้วตัวมาหนุ่มเงี้ยจ้าเดียวเลยอะตัวเช่นเนี่ยมันเนี่ยโซ่ตัวดีลงเงี้ยดินนับแบกแข่งอะตัวเนี่ยช่วยเซ่อุดีอยู่เช่นตัวจีเอ็งเชิงโซ่เกจ้าเลยดี ตัวจารอมีลูกค้ามาเจ้ากาลีเนี่ยกับเจ้าจีเลี้ยวลากาตัวมาไม่มีตัวไล่ไปยังไปขอเลยดีเอ๋ยดงอาปูจีเลี้ยมาจะชามีตัวมีพอเรียมยาจีปลาลายเลยเอ๋ยมีตัวมีเรื่องเชื่อมาช่วยเซงอาไม่ไล่ปูโลเปียวไล่ตัวขมยาเชี่ยยามไม่เข้าละได้ไม่ช่วยเซงอาเนี่ยมาดีเลยนั่งมาตาเก็บเจ้าจีเลี้ยมาช่วยเซงอูอาไม่เอาเล่นเลยต่อจำบ่ได้ตาเป็นยาได้เดียวเพียงเลยดี แต่ก็ดูดีกรียาปีกามาสิเทวันตัวต่อชี้จะเดียวอีตาเล็บเฉลี่ยดีหลานหลานเนี่ยลูกแข่งจอดเดียวเลยพี่ดีช่วยเซนอู่อะไรตัวเองเอเยอุซาไปเลยดีบางรามีอารมณ์ดีจะดูเท้าเย่พี่วิไม่ยานในตีตาสิเลยดีปีรอกูเลี้ยมีอารมณ์ยิ่งเดียวพี่เจลีแต่เซนอู่สุรอปปีอาหน่ายาไม่มาเข้าละโอ้กูเลี้ยมีอาช่วยเซนอู่เซนโซบ่าวเนาะ วันนี้อาจจะคู่บ้าไปบางรามีอาจทำไว้เพียวไหนดีตัวมาอีพี่เชนเจ้าก็เจนนั่นสิอาเก้าดีพี่เสียมาเก้าดีพี่เสียตัวพี่เลี้ยงมีตาพี่ดีตัวพี่เลี้ยงแกอยากผู้บ้านเลยยาลาดีน้าสาวจะคู่ไว้เล่าไหนดีอะไรจีกวยวันนี้เจมี่โอ้บ้านลูกวันนี้อามาเลยกุลียาช่วยเซนอุเชนจีนุสกามยูริมาเพียวเสมาเนี่ยบางรามีอาไม่ได้งานยาในส่วนนี้ ดูไปไหนอยากกินลาต่อยามีเล่าไล่ไปปุ๊กแกอาบีฉันนี่ยามาเราสั่งจิ้มไปฉันในนี้ต่อแต่นี้ช่วยเซนอัวไล่ปุ๊กนี่อาเจดีมันนี่ยาชิมอจิ้งสาบเจ็บีฉันนี่ยาเราโง่ใช่เชี่ยสองพี่เลยดีนี่จากวิมองยาสกายได้ชีวิตเราหนอจะอุ้ยเองได้เชี่ยตัวยาวเลยตัวว่าจะไล่จ่าดีตัวมาได้ว่ามาเลี้ยเสกของเราในไล่ดีเองน่าเดียวจะกล้าลาเพื่อนไปเลยดี มันนับเพียงอาสาวนี้เนาะมองรำเนี่ยมาจ้าไหนลาออมเอเปลี่ยนตัวเนี่ยเลยพี่อาแคนลี
ตัวเจ้าจุ้ยสลงเนรินจุ้ยเจนดีดีต่อทำไมลงกลิ่นยาวจริงเหรอกลิ่นยาวสาหน่ายเป็นไรปีมีโบจังเป็นตัววันตัวเลยดีสนอเป็นกงเลยวิมองลามีอาเลมานายอยู่มียาวอยู่จีไรมีกูนายทุรมีช่วยเซมัวยาวชีวิตมาลาดีบ่าตัวสาวๆก็ได้สาวยืนยาดีเช่นนี้มาอายุมาลาไหนหูโซดีโอไม่ยืนเวียตัวยืนเปล่าไรเช่นเดียวเป็นตัวมาลาเลียนมาจุ้ยมีโซยืนมาตัวเป็น มันเนี่ยมันเนี่ยลามีหูตาเปียวตัวดีตัวกูนายกาเลยเปย์เชยหูจีจามัวมันมีลายมีไปอะทูตะเพียนเลยตัวสาวยืนเนี่ยเจงโง่ใส่มาชีนายจะเจียงสกายมาเปียนลายอ่ะกาเซนายกาจะสีตาชีบีลูสาวนี่ตะเพียนทวายเกล้าดีที่กาจะเซนตาชีอ้อยตัวทวายมาตายาวนายดีตัวดอกมังลามีอ่ะสาวมันนี่เชจินชาวตัวดี แต่ไม่เล่าเช้าปีมาสาวๆก็มีลายอยู่ตั้งหลายตัวดีสาวเนี่ยดีพี่สิตัวดีพี่สิที่กันเนี่ยดีใจหนุ่ยเช้ามีตาพี่ปาลีตัวมาสาวนั่งเกจิช่วยเซนอุ้งสาวยังไม่เห็นเวอตัวเขาเพื่อเกิดตัวใหญ่ไม่อยู่เส้นสายนี่เลยดีเอ็งอาใครในตัวเพียงสกายตัวยืนนี่อยู่มาลานั่งเกจิหูพี่มายามีช่วยเซนอุ้งลานั่งเกจิหูเปียกก็สาวเนี่ยตัวเลยตัวจริงใจจริงไม่ใช่ ตัวอีกก็เคยเชื่อมาพิธีมหาปาลาแต่แกรู้ตัวตัวมาจวดแต่เช่นนี้ที่พี่ตัวมาขนาดจำยาสาวนี้อาทิโอพามยาหนูสูสียาลูกวาดีแต่เลยแต่ข้าจะยังย้อนกลับมามองรามยาพิธูรูดูจวดแต่เช่นเงี้ยดียิ่งใจในที่โมกฤษีเป็นยาอีจวดใจป่วยวันนี้อาต่อจังน่ากังสันอุปเชพูดีทว่าจังน่าอายุสาวยันนี้แต่ก็ตัวจังน่ามีตั้งมาเก่า เราอาคูเปิดตัวช่วยเซนอุ้งตัวสองตีจวนแกอะไรดีพี่ดูดูตัวแต่เช่นยังตัวมาที่แกอาบาดเลยเช่นนี้ตัวตัวมาตัวแต่เช่นนี้ไล่ป่าดีดีเช่นนี้กาลานายมูมองรามยาช่วยเซนอุ้งที่เอาตัวตาแต่เช่นนี้อยู่พี่ดูดูตัวเนี่ยเจ้าหน้าดูว่าไม่ยอมท้าไล่เลยดีตัวเย็บบอมยาโจซาอยู่จริงจริงช่วยด้วยอยู่ไม่ยากดีอีสองนายตัวอาจจะสองตัวไปพี่ตัวเย็บบอมยาอันนี้เนี่ยตีแม่พิวท้าไล่ยาเราดี ตัวต่อช่วยเซนอุ้งตัวจวดแต่เช่นเจมมาหอบปะตัวตั้งมากะกิสามยาจวดจวดพะกะตัวมาในดาวเองมียาวทั้งสามมีตัวกะจวดเป็นจวงเวลาเลยดีตั้งมากะกิสามเป็นซาเปียยาดูเลยสวยนุ่ยลาจ้าดีช่วยเซนอุ้งนี่จังถูกในยังกะซาจังเอริดาพี่เลยดีตัวนี้เอาดีเข้มแรงดีในอเมียเชื่อเชื่อในจะช้าในอเมียตัวเล็บไปยาวสีเกจ้าเลยดี ย้อยเฉยยี่นี่ยาดีชีบอเจนตีตัวมาชี้ยี่สูมีตอนนี้มาเสียตัวเลยดีช่วยเซนอุ้งตัวจวดแต่เช่นนี้เจมหอบปะตัวตาช่วยเซนอุ้งจวดแต่เช่นนี้เจมพี่ดีโมจุ้ยเจนเอ็มยี่ยิวเช่นนี้ที่เป็นตัวเข้ามีนี่ก็มาส่งนายเมชีรอดีแต่นี้ช่วยเซนอุ้งลานายเกยสาวดียายามายาบาซีรอหูตัวสาวดูกูพยินในสาวนี่เลยดีตัวมาจันตาใส่ซ้อนนี่ สาเรนไอเซเวนซาเจมชิลาตัวเลยสาวมาเก้ามอนาตะเพียงจะเพียเพียในเซเวนซาตัวลีรอดีปลาล้อมยาจ้าตัวทะเลมาดีสายเสียจีสาวยาลาเพียงในปีละตัวที่ร้องมาสาวกูเพลายกาตัวมาสาวมีนียาเจ้าเพียงยืดตีลายาลีดีลาโรลาดีเรโกช่วยเซนว่าเอ็งเจมเอาไว้เอ็งมาพิโยมีไว้นี่กา มองลามีอาตัวมาถึงตัวชาวตัวเองเปลี่ยวไรดีเป็นมาลาเวนีบามเลยเชิงไทยอุกซะแล้วจาราตาชิเมโอ้ถ้าช่วยเซนลาเมลูดงเอเดรียาวลาลูยาวจ้าเอเดรีมาเฮียละตัวตัวเองจบยามีช่วยเซนอุ้มยาลงเลี้ยวเป็นชีเลียเปลี่ยวไรยาเอ็มจะมาเชื่อเสียกาวดีหูตัวเซเวมาไรดีช่วยเซนอุ้มลงนี้เซนเลี้ยวว่าจ้าดีเซนยามยาเข็นใจวี เอพิวเป้ากันด้วยกะลีตะคะกะขยันยันลีตะเป้าจ้าเล่นจอยยันยันลีลีดีเอ็งยาในหลงละจบเชียบีอันน่าเศร้าเวอเซ็งปะกุกก็ท้าลีดีช่วยเซนอุ้ยอัลลากะมิวตามมาเซนในเงี้ยจ้าชินเจมุมยาจู่จอนีดีอุตุยาดีนี่ช่วยเว่ยป่วยนี่ตอนนักขังกะลีตอนอีตอนยาดีเว่ยนั่นเจนสบวยไว้นอมยาลงลีมาคลีเซมุอีจะใส่จะตีตาเพียนีดีมีลงอาชินีดีหูเปียวลาวดี ไปเลยไปดีผิวๆเลยอะตัวเองก็เว้นว่าต่อเลยได้เว้ยเจ้าเชนลาไปดี
ตัวมาอีเอเชียกาอันน่าใจตัวลมเย็นเย่กูแค่น่าโชว์ซาดีสั่งเจียนไปเลยจะอู่อ่ะเลี้ยวสอบมูลละก้าอันมีอุตมีจะอู่อู่อ่ะใจจะเสียงเงี้ยตัวเสียบูละก้าใจโดนไหนอ่ะใจจ้ามูชีเลยดีตัวมาอีเลี้ยวช้ามูได้อ่ะลาป่าเลยเชื่อเสียกาวเลยดีเก๋ตัวหัวเส้นได้ไหมล่ะมันน่าโซจีกันเลยอ่ะเส้นเต็มเพียงเดียวอ่ะคุปปะนันนายชีวิตเลยจะเนี่ยตัวเจียนเราไม่ตัวอ่ะแต่น่าเสียเนาะมองน้ำเนี่ยจังตัวดี ช่วยเซนอูอะกูเลี้ยงยังอาชีไลมาโชยามีชีไลยาดีมังรามีอะเอ็นยี่วาเลียวเวก้าลงจีอะกว่าเซนก็เลียวแค่เฉยเฉยเวทาดีตัวจะมาอีชูเดดอตูเดียวพี่ดีใจแค่เป็นเป็นเฉยเฉยพี่เลยดีมาฮู้เปล่าตัวรู้ยาวจาริยาปารู้รู้สู้ซะใจจีจ่าเลยมังรามีอะงี้โมจีนี่ตัวมาเนตตาต่อเลยมาใจตลบยาวไลดีลาลูกปอตัวรู้ทำให้เปียวจัดเด็กเก๋ตัวสุ เจ้าผมอยากเชื่อเราไม่เลยหรอกการเนี่ยมีเลวช่างไรใจอะช่วยเส้นเอาเส้นเพื่อตัวใจอะมามองน้ำเนี่ยเนี่ยไรตัวมาอีหยาบมาเพียงเส้นไรด้วยช่วยเส้นว่าสาวเงี้ยไม่จีเวเพียวไรเลยดีเจ้านี่ตะกุดหัวละปลาลูกผมอยากลายเอามาเลยโอ้อันนี้ส่งน้องช่วยเส้นตัวยาวเราหมาปอไอ้เจ้าน้องอะไรหมดละเชื่อเลยช่วยเส้นตัวยาวไม่ส่งเป็นไม่สู้ลามาปอ แล้วก็เปล่าละป่ะช่วยเซนอุตุยาวเจ้ามาลาบานเองแล้วจะยังลาเก็บป่ะบางร้านเนี่ยป้ามาเปลี่ยนมาเปล่าทำไมเปล่าในคลีมาเงี้ยคลีเดียวกูยังมีอยู่ไม่เห็นเลยที่ยามีดีสกายตัวเรือลูกเปล่ายามมาเปล่าเราช่วยเซนอุเนี่ยตัวเรือสุราเปล่าไหมอารมณ์เปล่าไหมมามาเดียวกูได้เหมือนเดิมเลยบางร้านเนี่ยอาจารย์ที่กูจุ่มมีดีแม่ชิมาพี่แม่มาหกละ บาลูไม่พี่ยามาเลยแต่บาตาเวจันนอร์ราเวโอ้กูพอดีสามวัยอังดูรอพามีอ่ะมีอะไรเจ้าชิมามุลเลยบาลูไม่ชี้ยามาเลยที่กรียาพี่เอ็นเอาส่วนมีอุตมีรีวายนี่มาเวโอ้กูว่าช่วยเส้นอุตัดชิดดาเวกูเลี้ยงเงี้ยปูช่วยเส้นเธอตาเรื่อยๆในนี่เลยช่วยเส้นเอาไว้ยากจังเลยเก๋จ้าจ้าบาสูดีสักการีเอาลาเปียมีตัวเป็งอู ได้ยาจากแรงเจ้าในจ้ามีโซยเท่าไหร่ทารีมาเปล่าเหรอปารีเปล่ามาเลยโอ้พี่ลูกแต่ชายอยู่เจ้าหนีเปล่าปอตัวมาเนี่ยสั่นนักเลี้ยวอสงทุกข์กะขาจีฮะฮู้มาจีจังจังลิลาเลยจ้ามังรามีอะตัวมาเปล่าโซยอะเจ้าเด็กกูใส่โมเอ็นซ่าชีเปล่าเจ้ามุมยามาจับปะสกัดตัวดีๆเลี้ยงเลี้ยงเปล่าเลี้ยงพี่ตัวมาอะไรใส่ไม่ใช่ปะ ตัวมาดีอันนี้เองเช่นเช่นจะจ้างกันตัวยาวลายสกัดเลยเพื่อเดลีดีโทรคำยูเรนตัวพามาเปลี่ยนมาเปล่าหรอปะเจ๊เจ๊คลีเมนี่ไล่จ้ารอดีเฮ้ไปตัวจ้ามาเลยแต่ก็ตัวจ้าดูหน้าอัวตัวอัวเปลี่ยนยูแลไม่จ้าดีตีดอมาตัวดีตัวอีเลวช้าหมูตัวที่ยาจ้าเลยดีพยายามจีเปลี่ยนตัวเองยูจะมีหน้าอัวชีตัวจ้าเลยอะช่วยเซนอัวตัวลาวดีหูชูซากะ มันนับเพียงอาเจ้าจ้ามาเชียนด้วยมีหูเดียท่าไรดีมองน้ำเนี่ยมือตัวอาปอดาเดียวนี่เนี่ยลองตัวดีหูอังเดตเตอร์ชีเลยดีตีดูเป็นตัวอาเนี่ยจ้าดีมาตีดอตุ่มยาตัวอาเจียมเจ้าจ้าดีหูอยู่ซานี่จ้าดีตัวดีจะหายเสียวเพียงลงปีดอมาจ้าดอเฉยหน่วยพยาจีดูยาวเป็นมีสัตว์ไหนนี่นี่สีดอเลยสาวหน่วยพยาอยู่นี่ก็หน่วยยงไม่สีเดียดีตัวอาเป็นหูขั้นมันมาสีดอเลียสีดี ตัวที่อันนี้เป็นนายต้องเชื่อมยาวช่างใช้ตั้งยี่เชื่อมยาเจ้าเนี่ยยักษ์ยิ่งยาเล่าช้ามุมยาวเปลี่ยนเปลี่ยนเลียสีดีพยาจีตัวเล็กแก่อันนี้แล้วมาเวียนยี่สับเปลี่ยนยาวใส่มาพนันยาเนี่ยจู่อัตราเกิดดีพยาจีตัวสาวนั้นจะชาวเวียนตัวยาเป็นนายมีมามุสันต่อยงยาเนี่ยในแบงกงยาวด้วยเชียดีแปมยาช่วยใช้ยาวตุ่มยาดีเวียนตุ่มยาพัดจอมมาเล่าอันที่ยาวนี่จ้าดีตัวเราใส่เปลี่ยนมือสีลาดี ช่วยเซนอุนในมุดตาตัวก็ไล่เจนไปเพลิดเพลินไปรอการยิ่งสิ่งนั้นไล่ไปดีดีเลนูโซลาเวพยายามคุ้มผู้มีอาเลมยาลาดีมีผู้จอดาต่อใจอีอันเอาไปมาช่วยเซนอุอาทั้งชาไล่ดีเชโคจ้าตัวมาและสมุยเชโคในใจหน่วยตัวเป็นมามาลงไม่ใช่ในเช่นนี้ดีคริสเชนโมโลลาทุนเอาต่อตัวหัวมาดีมาเช่าจ้าดีตา สิ่งใดเรียร์ตัวรู้จีเวียงดีที่ตัวเปียวเปียวจ้าดีเท้าที่เลี้ยงมังน้ำยังใส่กับแค่แค่ดีพี่ดี
学生屋了爸妈没地了选别列细节的西嘎苗嘎表的这有几位有免死难以拜托以必要抗浪托的忙拉面啊都妈端里啊来你啊的雷干都端于雷萨嘴的阿奶拿都端于一些西洋毛皮渣的忙拉面啊了学生屋皮亚鸡都把拉楼的有身为没杀了呗便没说了黄大多的都往学生屋啊一边不比脸一边站都端米有奥米茶的多多没有人要着都妈拍手机见弟弟胡所愿眼里都那一块嘛都妈应都变要压着的应变要着没变压的呗都妈三年压的变压的都啊给大我被蒙多米的眼里他们三边为带妈出来了两米边连里里的只要毛拉米啊总比妈多太来的修妈妈女弄妈了不露妈一旦不出来才见到别多米的毛拉米啊盆里的等人的脸上我妈差不差米给可带给一边蓝妈白都别多里的蓝妈我要多卡连里都没没西边里的苦妈出来里的查查你妈的被拿多的嘞都啊这个真的目前没来的我们有的米爱爱的爱爱爱像你很西边就是要我查来里的毛拉米啊我们有的米爱爱的要蓝妈保卫被那来的命运结果出马被见到皮的被我倒台他个阿婆呢的差事略显多多这样来说在个流来搞来的阿们有的命运爱的那多很细多的碰过他很细的你那不会下对打乱你来的被你到朋友来骗阿大爷照靠来的毛拉米啊哭马的地表面啊阿们有的命运爱的他没在我会查来的阿西嘛受月圆拉的你妈里啊带起长度呢对嘞这种龙子只表达不好吧都妈表面里呢变表来的好吧的都啊都妈以生到他们有几个看门来见别的带起长度呢的生到他们有卫生家里的一波没有长啊第六他们有没有点没啦哦他们生有不都没说问来哪位大妹真的话带着长度吧呗。阿苗的咪爷爷啊，没空没看哩，表阿表皮的。大瑞家边吃些啊，刚进皮里的。初长度啊，你妈里里有吃进皮的。杜妈路十整年、十年年月格里面的，格里三月阿苗的咪里来生的。这三米那对呢，拍起走里的，马拉伊一年里呢，偷让没水泼你里的。把头还没露嘞。阿苗的米里啊，十片稻谷飘嘎，米眼里的片，都啊在我两边眼里来的。地砖心里木下在你的，三片大外木路破裂着。都妈一面拿新皮拉的，今夜拉我米门口里边。瞅着都啊，苗的米一面拿我面部的路，谁会是为着我心里来的？多多抱怨没呀？你妈里那没呀不都嘞？没单呢，过来呀哟。拉面将来也没当我追没呢都妈刚我念来的本来站嘞阿人都啊都妈面到面部的户成员就是跑进米来的没呀多少没过来呀没当出来咋多呗拉来没上你呢你妈的得要吃谁呀咯压边把味的跟了西里人你就要帮手前边看那个这库地上米间皮皮，爷爷这在搞毛拉面铺，格拉西这库皮里的。这个肉都看那个的，爷爷偏地上他这么好白，都不话地大的爷爷皮衣。都话我鼻炎我炎呢，都不话我下炎他一千公司给阿的。早晚冷啊我炎呢，路老家的都话要拉给阿鼻的呢，阿担心伊一转一路没皮木，当手木多个，没把伢这些。老家境内提出香港个，我与拉开阿伯的。老米爸那把对上大家多个，我那不然呢，我们送西街的。上岸那大位大个多位，上面不会去熬夜，叫你大个多大爷，你今年没有啊？送花给阿多个，不半年加兵，挨月挨加多，等米一张没撇开阿多，你你阿派员我给阿伯，两只小龙呢，门的里要的一提兵，阿我们也开胃。你也要这些比这些价格压的。大个多呢，学生无啊对骂呗，
tua nini itu ngujian ujakai lidi. Dodo tak kedu jangdu di. Kukwe shema piala bian doka. Tuga tani shui sen u dwe sayu miyi ca bian li ro di. Ngoye ngoye bian maso nai li ka. Ngusha yin pian ting doa mi la mati. Tua shui sen ua tadi ya li dai. Atele rui na jian la ka miyi ka so la di. Nai ne amya le shui sen ua tadi ya mi di. Daba jang miya nai nimyo ni doa ka. Sa pan ni doa. Saka piyo ni cha doa ka miya si ni yu. Nai lai mat tadi miya jian pia di. အကယ်၍တယောက်တည်းတောကြီးမြန်မဲတဲ့နိုင်ထိုင်နေပါကစက္ကန့်တိုင်းတတိယမြည်ဖြစ်သည်တတိယမြည်တိုင်းလည်းငိုမိလေသည်ငိုလေတိုင်းမျက်ရည်ကစီးကြသည်မေးပြောက်ခံနိုင်သာစွမ်းရှိအောင်သူကစူးစိုက်စရာအသင့်များရှာကြံရသည်နေမြောက်ရသည်ဤဒီတော့မှတတိယလိုက်မိသည်တနာဤပြည့်အောင်မေးပြောက်နိုင်စွမ်းမရှိ မောင်လာမြေယာညမကလေးများနဲ့စောကစားနေကြတော့အခါတန်ရာသည်မေးစေးတင်ထားတကယ်သူရှိ၏သို့တော်သူဟာအနေဆုံးညမငယ်များနဲ့အချိန်ဖြုန်းလေးရှိသည်ကလေးမတို့ပြောပြတော့ပုံမြင်များကိုနားထောင်ရသည်ကဝိထုတပုတ်ဖက်ရသည်တက်ခန်းစားမှုထိမိသည်ညမလေးမမိတန်သူဟာချစ်စပွဲတော့တိုင်းချစ်ကြောင်းသူညမငယ်အသက်တရာရသည်အတွက်ပျော်ရွှင်စရာမဆုံးမှာ သူကညမလေးတယောက်ရာ၍မနက်ကမရင်ွယ်အားမတွေးလိုက်ရသည့်အတွက်ဖြေနိုင်သွားသည်မင်းညာရွှေစင်ဦးအားသူမအိမ်ပို့ပြီးနောက်ကျုံနှစ်ပေးဝဲသွားထိုင်နေရာမိုးချုံမှပဲပြန်ခဲ့၏အိမ်ပြန်ရောက်တော့လည်းအိမ်မပြောနိုင်ထို့အကျိုးကျေးဇူးကမနက်အိမ်ရာထာနောက်ကြကမရင်ွယ်စေးသွားမမိလိုက်ခြင်းပင်ဖြစ်လေသည်ညနေမှပဲသူမအားတွေးနိုင်ပေတော့မည် သူကပြောစရာတွေရှိလာသည်ပြမအောင်ဆုံးမနေ့ကမလာဖြစ်တဲ့အကြောင်းပြောပြ၍ရွှေစင်ဦးအကြောင်းဆွေးနွေးရပေမည်ပြီးတော့သူမအိမ်လိုက်သွားရင်ညမငယ်တယောက်နဲ့တီကျွမ်းရပေအောင်မည်ညမလေးတွေနဲ့တီကျွမ်းရခြင်းကသူ့ကိုဖို့တတ်တာရဲ့အချက်ကလေးတွေဖြစ်တော်သည်အော်ပြီးတော့အပြမမနွေညမလေးတွေအပြင်တတ်တာရာရရှိနိုင်သေးသည် သူအားကျနာယူရဟန်ရှိတော့အမားတယောက်ဖြစ်သည်မမနွယ်ကိုတွေ့ရှိနေခြင်းမဟုတ်ပါလားယခုတစ်ချိန်မရင်နွယ်ကိုတွေ့ရသည်တွင်ထူးခြားလာတဲ့အသက်တရက်ကိုတွေ့ရသည်အပြာကိုပုံမိုလေးနက်လာစေမှုဖြစ်သည်ထိုးသည်မှာနီလာလက်ရည်လေးကိုဘယ်ဘက်လက်ကဝဲဝဲရပ်ပတ်ထားခြင်းဖြစ်လေသည်ဝါသောရွှေဝဲနီလာကပိုး၍ပြသည်သို့တော်သူကနီလာလက်ရည်နဲ့ပတ်သက်၍ထင်မြင်ချက်ပေးမပေးလိုက်ရ ဟေ့လူညာလေးမနေ့ကဘာလို့မလာတာလဲမတရားသွားနေရလို့လူညာလေးဆိုမှပဲသူကတိတိကျကျညာလိုက်မိပြန်သည်မနေ့ကတည်းကဖျားကြီးသွားသည်ကိုဖွင့်ပြောကတိုင်မင်းကြီးဟုဆုံးဖြတ်ခဲ့သေးသည်ညာပြန်ရင်လဲစကိုင်းသွားမည်ဟုစဉ်းစားခဲ့သည်ယခုတော့မတရားတဲ့အပြာမမရဲ့နောက်ဥပုပ်ကြရင်တေးတေးကျကျလာမှတိလား သူကဝေးသွားတော့အပြာအော်၍ပြောလိုက်ပါသေးသည်။နောက်ဥပုပ်ကြရင်တော့ဘာကြောင့်မှအပြတ်မခံ။သွားပြေအောင်သွားမည်ဟုမောင်လာမြာအားခဲထားသည်။အဲ့ဒီတော့မှပဲသူတွေးကျင်လာတော့မရင်ွယ်ညမာလေးမြောက်တွေ့ရတော့မလို့ဖြစ်နေသည်။ဈာရက်ကာလာတွင်မရင်ွယ်အားလိုက်ပို့ရင်သူမတို့အားတွေးပို့ရန်အတွက်မဖြစ်နိုင်လောက်တလောက်ကိုခဲရင်နေသည်။ ညနေရင်အပြာနဲ့လမ်းလျှောက်နိုင်ဖို့အခြေအနေကမပေးအပ်ပါတူပြိုင်နိုင်ရာကင်းတော့အလားရှင်အပြာဖူးမြော်ရင်ရောက်လာကြကုန်တော့သူတငယ်ချင်းများကြောင့်မရင်ွယ်နဲ့လိုက်ဖို့မဆိုပြီးစကားကောင်းကောင်းပြောခွင့်မရခဲ့ပါဒီထဲမှာသူနဲ့အပြာတီကျွမ်းနေပြီကိုတီးကုန်ကြတော့သူတငယ်ချင်းများသည်သူဟာအနောက်ရှက်ပေးရပါသေးသည်ဟေ့ကိုရိုးနဲ့လည်းမိတ်ဆက်ပေးရမဟေ့ အလုံးဝိုင်းဝန်းပူစာ၍သူကဝင်ခံလိုက်ရသည်တကယ်တော့မိတ်ဆက်မပေးခြင်းမှာမတတ်နိုင်နောင်ကာလာနောင်ကာစေးပင်ရွှေစင်ဦးနှင့်အပြာဘသူကပို့လှတယ်လဲဘလောက်များစော်ကားသောမိကွန်းတရက်ဖြစ်လိုက်ပါတယ်လဲရွှေစင်ဦးကတန်နှင်းရှင်မှဖြစ်ပြီးအပြာမမတယောက်ဖြစ်လေသည်တယောက်ကတက်ကြွစွာလာပြီးကြံသူကရှင်ရွေးလာသည်တမျိုးစီပေါ့ဟေ့ မောင်ရင်အပြောက်ချစ်နေပြန်ပြီလားဒီလိုမစော်ကားပါနဲ့ဘာစော်ကားတာလဲအကောင်းနဲ့ဟုတ်တာပြောတာဒီမယ်မောင်ရင်
เล็บเปียบงนั่งลงก็จะพยายามมาคุยเนี่ยในสายยาวนี่ไหมอาลงว่าไว้ไหลจ่าดีอีดระวามยาน่าเชื่อในยุ่ยอพยาอาทุนยันนี่มาไล่ยุ่ยมาปูเลยอะอพยี่ใจลาบีสกาวเองมันเนี่ยเข็นเหล่าตากางกางเปียวอะดีมันเนี่ยเพียงเอาโซจิโอลามาตีลามมาหัวทักฮาเลยที่รู้ไว้เปียวราเวสร้างลายยาระปีรอนลาเล่มลาเวเนี่ย ตัวมาคลีสันสันยังลงทางแกกะภาษาโกช่วยยืนนอตโตโตเปียวไล่ตีปีรอเอรีนี่กะกูมองดีลายสายอาอ้าวดูเชื่อเปียวทาร์ลายาระมอราเวพัดเจนาวาเวเชื่อเปียวทาร์เฮาละเจโนอาซาเต้ายาเมสุยเปรอมาเมียวมันนับเพียงเลยชะตาปีเนาะตัวมาเมเมกลีเปียวไหนตีปีรอมันลาเวนี่ตีละ ตีโลเปียวยุ่ยเป้มองลามยามลาเวนีนายมีมาหูจ่อวะสามโยกาตานีแซมาอับยามมามาหน่วยเพียงยิ่งสว่างใจแค่นี้ต่อนั่นแหละเข็มยาวเปลี่ยนลีเวตีเวกลีมยาเล่าขานี้ต่อเลยนิ้งสว่างเป้ายาวนี้จ้าต่อแป้นเป็นเงี้ยมยาอารอใช้แม่ตีลาเอาเมมาเล่าจ้าตัวต่อเต็มเปลี่ยนต่อแป้นยันแนนดูเลยนิ้งสว่างลีกาเตะสองตัวบาดีหลายยุ่ยใจเต็มลาดี อพยาอวาอันนี้ส่งยุ่ยไอ้ชาวมียาลาต่อแป้นเป็นกลีรีเอน่ามาโรจะแทบเปลี่ยนเอากาอังกฤษตะลงชีเลดีแค่สิบยาลีรีอารอลุยลงในเลดีกูรำเนี่ยแค่สิบยาลีรีจีดีตายเอาไหมดูซาลูนาวมาจุยยาแล้วออกขอลายามลาดีโลเบตัวจะโตจ้าเช่นนี้ยามลาเช้าจูซาอยู่สุลายาลีมลามาตีชีเลดีลูมาจุยเวชีเดียวตัวสิบเปียดี ตัวเองจะโตตัวเนี่ยตัวด้วยจริงตัวตัวพระมาวส่งไปเป็นจุ้ยลายมาจีนนาทีที่ยาวยาวกูไม่อยากไปสามยานียาเลยยาสว่างเงี้ยไม่เลยดีอย่างที่อย่างจ่าเลยในลาดีที่แม่เอเชนโอคำยาเอเนี่ยมาเชื่อเชื่อใจตลอดจ้าไปเพียงยิ่งตัดตัวดีตัวเต็งยิ่งมาแค่ไหนเอาสิบยาลายเย่เพียงยังเป็นสองพยาลายเลยดี น้องสองเพียรจะคงออกจีไรเลยดีลูซี่ลากับยาเอ็งแม่เชนลูไม่ใช่ลูกพาชิอามาเลยบางรามียาต้องลงเช้าจ้าตัวดีอาเทมาอายุตั้มีเดียวเช้าลานีเดียวด้วยยาดีโอ้ยยามาลีบาลาฮึกูรีโกเอ็งเจมาทว่าลาตัวมาแต่งเช็ดจังตัวเลยไม่มีแต่เช็ดเดียวด้วยยาอยู่ตัวอันอาเต็นตัวดีตัวมาดีจะเช้ามาหกโมงเว ไม่เห็นเวียนยามาลีที่เอาไปละยามาลีอะกูเล่นตัวมาเลยจ้ะตัวมาเงี้ยอาณาตะลุเปียวเองโอ้ไม่ได้กูเลี้ยแม่มาไม่ตีแววเอาซะปีรอเอเมชินลูไม่ใช่ลายเอลูกูเลี้ยไม่ได้เลยจานนี่ลีนี่เบากูเลี้ยไม่ได้หนูเองปลุกตีเลยที่ร้องมาตุลาที่อาจารย์เองตัวพยันตรียามีดีไม่ได้มาม่าหนูเองยามาหูละ มามาเอาตีละตัวก้าวยิ่งไล่ตีปีมาเช่นนั้นเว้ยโหนี่กระเดียญมาลีโอมีนามยิบูบาร์เรลูเทนีละจะพี่คุณมามาสีลาลาปอที่อาเมตันสีลาลามยาลาลูตัวมาเงี้ยเงี้ยเสียงมาเก่าตลอดนักแข่งสูงยิ่งเปลี่ยวไล่ตีฮึมมองลีเอาลาวิโอที่ก้าวมาลีบาร์เรชอบเปลี่ยวนี่ละเลยเอเมมามามองกูมามาเปลี่ยวยาบางเช่น เมตันอาปากลีอยู่อาเปียวไรยะบางรามียาชีไลปีไม่ยินเวียคลีมาเก่าและเนรลังเข้าไรเลยดีนี่ว่าบางรามียาไม่ตันเนี่ยเป็นว่าตีอะไรบางรามียาที่ชีบงเปียวเปียไรเลยดีที่กามารียังยิ่งยิ่งเจ้าเนี่ยแต่นี่จะมากระไดตีนี่ไหมงี้เราไม่พูดมาไม่เอรองอาเมตันช่วยเราคลีมาลีเดียคุยเอาคลีเดียวเตะตัวเราละไรจ้าตีลากูเลย อะไรงี้จริงนี่ล่ะเนี่ยใจเนี่ยจะวิเคราะห์อะไรเขาเดาไม่รู้มีแต่อาจจะรีรีส่วนใหญ่ติดชะตาไม่เห็นเวียตัวมันยามาลีโจยุยยาจ้าพ่อแต่เบบีเก๋ลาบังลีเอ็งเนี่ยเห็นจ้าจ้ามังลีลาเรามาไม่ตีด่าเราพี่มาเช็ดเยี่ยงนี่ลูกซ่ามาพ่อหล่ะชิมอ่ะแต่ลีเนี่ยเอ็งเนี่ยเห็นตัวจ้าดีมีแต่ตัวพี่มาจ้วยกันไล่ปลาลาลีดี เอ็งเนี่ยเอาล่ะเนี่ยจะพัดจะเทวจะพัดจะเทวชงกาซีรีต้าเนี่ยต่อโฮยามานี่ยาอเมอุจิโอจุยาดีบางรามยาเจ้าตุลุชิตัวกาเอี่ยมังบ้าสุดโตมัง
อพยามะมะหน่วยสกาโอเลตั้วตริยามีติโทเซนอคันเนมาอะเมียวตะมี้เงเตียวสวยตานีลีเลโอหวยถั่วลาลีติบังลามีหยาตีไหนมาติมะเย็นหน่วยจัญญะมาเป็นผิดเปนนี้เมตันจะอัจฉะเพียนสิปิถะเมยไซเนเป็นผิดกาเมตันเนตะจาวเนเป็นผิดติตุมาติแลฉิเสียญะมาลีเตียวเป็นบัวลีตุเบลีโหนิญญาไล่ปอรามังลามีเนเนเมยะ บาลุตาเลกวยจ้องหน้าปอปวาลียะมะเย็นหน่วยอ่ะวินเพลไลติเมมี่บาเมียบาลุเลกวยอเมจีอ่ะเมลုံးงีเนี่ยสะสุไลติกုံเตบาตัวลွယ်ลွင်းตะกูเพลไลติดีร้อมมาอพวาจีติเซ้เล่โกฉะมะท้าแกเบอะคันเนโหวนตวาลีติตัวตะตาซวาเนไนหมูชิยาชิตวาลีติตัวมะเข็นละเตขวัญนัดแต้งหยอกไปเล มักเห็นแล้วก็เปล่าผิวจะลงนัดแต่งที่เกลียวสวยดาดีปิ้งดีอากาผิวล้วนล้วนตัวเกลียวเรียอสีหีปอลาดีสลีเนตจะจีเตหันมาชีกุลีเป็นเจ้าหนี้อะไรยูนิเวอร์สตี้ปนัดแต่งเลยซีเนียไอเอสซีกุลีรู้เลยกันนี่จ้างไปด่าปอนอมักเห็นแล้วมาเลยมันไม่ตันลงเวตัวเล็กช้าๆเลยดีจะเนี่ยอุบลนี่เนี่ยจะนิ่งกันหนีหนีใต้สายตัวตะมูตัวมารู้จ้างว่าไปท้าเจมพิธีไม่ตันหรอกก็เลยไม่เอาเชื่อ ตัวมารู้จังว่าไปท้าเจมพิธีไม่ตันหรอกก็เลยไม่เอาเชื่อว่าตัวมาเอาไว้จีชี้ไล่จ่าดีอเมเนี่ยพี่มาพิธีลูกที่ลูกสกับพี่อะไรนั่นนี่เราปูจีตัวมาเข็นแล้วก็พี่ลายอยู่ไม่เห็นหน่วยเนี่ยมองน้ำยืนหัวพี่ไล่ลีดีเป้อุ้ยนี่เลยเฮ้เขาเก็บพอดีไม่เห็นหน่วยอ่ะเราไปตัวตัวเองนั่นแล้วต้องนำยาแลมปีมาเก็บกว่ามองเลยอะ ยามาลีเนี่ยสกับยองยิ่งเศร้าเมาแม่มาทำมิ้นชะไลเอาไหมปีรอมาแต่เพียวแต่บ้าซาจาราปอนิโนกุลีเนี่ยสกับยองยิ่งจานอ้อด้วยกิยาริและเช่ามิ้นมันยิ่งจานเอวยูนิลีรีจานิยูเอี่ยมยาต่อเลยนิยองก็นุยบาดีลีเซนต์ตะโตมิไลที่อาคามาเวสิงกันเนี่ยชีตัวเรดียูนิเวปั้นป่วยกิลีริยาแลนีปีนิยองเวแลนีดีดียาเคียงยามยาเซนีอี ยามาลิมยาอีกข้อสามมุยามองน้ำเย็นที่เป็นเมลีรีเฉยลอยเอาไว้ท่ายินเนี่ยนิบูซาลงในมิลีดีแต่กระตุ้มมาปารีเตียร์ร้องเองก็เลยมีแต่ไม่เป็นเฉยเลยโอ้โนเปียนไม่ไหลดีมีแต่หนูจ้ามาเยอะปาเตียร์เลยซาเตียร์อะไรปอเอ๊ะจุดดูแบบปอจับเพียงปาทุตีตเลยคลีมาตัวมอจีนยิ่งอยู่ไหลดี ลีนั่นเองอะไรอยู่ปาทูเลยอะไรอ่ะปุ๊กแค่อ๋อเฮ้ยกลีมาตบเบาๆแห่งเพียงเขาเงยไหลดีตัวตอมยี่จิ๋วจบเพียงเฉยยี่ยุ่ยน้าทางนี้ตอมมาเข็นแล้วก็สมีไหลดีอะไรมาเข็นแล้วตัวจ้ามาเตียร์เลยปาตาเรเตียร์เลยสูอืมอันนี้จีบอแต่ไม่อะไรอ่ะตะกุตัวมาตาเตียร์ตลอดตะกุตัวมาตาต้องจ่ายปาตาเยอะดีเว้ ยามาลีรีมาเชื่อเสียเก่าที่เอเจก้าอเมียนทูเจมินเพลดีมองน้ำเงี้ยปูเอ็งนายยุยยาจะต้องมามาเนี่ยเชื่อพ่อตอนยามาลีเนี่ยเอาชีวิตอาจจะพิจารณาเก่าหนีต่อเลยมาทงจัดที่ศิลาต่อพารีด้วยอันนี้เงี้ยใส่สนองเพลดีไม่เห็นเวียเชื่อเปลี่ยนเงี้ยไหมน่าจะแค่เปลี่ยนทว่าลากาไม่เปลี่ยนเปลี่ยนชาติดีมองน้ำเงี้ยอาใครจะต้องช่วยเซนอุอักไม่ท้าไหนเลยดี แม่เขียนแล้วก็ปจีวัฒนาปาร์เรตเน่ตัวมาเช็ดเจมีจีบอร์เรนอแม่มาถึงชี้สวยตาต่อเยาว์เลี้ยวเพียบเพียไรเลยดีเฮาเจตัวอะไรเยาว์สวยนี่ล่ะเว้ยสาวจีเน่พี่เว้ยไม่ต้องเอาเว้นเพียวไรดีเฮาล่ะตัวอยู่จีสันมาเขียนแล้วจีอาฮึ่มมาฮับปุ่มไม่ใช่เปล่าตัวมาตัวมาเลยยามยามยิ่งยิ่งเชนี่เห็นสิทีบางมีอะไรไม่ยามาเน่กูรู้มีมาลุงยามชิวเฮ้ แม่เขียนแล้วก็ตุ้งยามาอ่านไล่ไล่ไล่อ่ะไม่ย้ายไล่มีแต่ช่างอาพี่กูเลยจะนอนอยู่พี่ไม่ตู้สาวแม่เขียนแล้วก็พี่ไล่ตัวอยู่ตัวเองเนี่ยหัวไล่ตัวเลยดีพามยาเลยเหตุสุไล่จ้าละไม่ยินหน่วยทลายออกมาสาวโตกูลุ่นในต่อคลีมาเนียวกาเยลายาบางล้านเนี่ยสาวกูสวยอยู่ไล่ดีจะมาสาวลุ่นในลูกตัวกูเลี้ยวมาพี่เอาเลยยี่มาเนียวพี่ยังดูใจไล่จ้าดีพาสาวเลย
อ๋อมาเข็นอะไรไปจีสาวล่ะเฮาเด้สาวกูเล่นล้อจีนี่มองน้ำเนี่ยจางเวียนพี่ไปไล่ดีเฮาตาเว้มาเข็นละกาเลยจีบาสิล่ะอีดูเปล่าไล่ต่อกาไม่ตั้งอ่ะไม่ยินเว้ยมันเนี่ยมาเข็นละอ่ะยาไปเล่นอยู่กุยจีสันจีเนี่ยเสียใจหิวเปล่าเราหนีเลยดีโอ้มามาเนี่ยมาเปล่าหนีบี ไม่เห็นเลยอ่ะมีแต่เขาเขาเลยอ่ะคลีมามันยันหน้ายูเงยงูแม่แม่พี่ตัวเลยดีเนี่ยลงว่าวันเสาร์กันยี่ยี่พี่ต้าป้าลาเลยดีฮึฮึชาทุกปีนี่มีแต่ใช้จีจังเงงูบาร์เลยดีพี่พี่เนี่ยไม่เข็นเลยมาจ้าพี่เนี่ยนั่งเช็คก็ยังเข็นเลยอ่ะชาดีคลีมาบ้างงูพี่เลยเลยดีคลีมาเนี่ยพี่งูนี่จ้าดีอยู่เดียวมองลามยี่มาอัดจ้าจูซาเลยอ่ะดี สิ่งเก่าเปียจ้าเอาตัวอัดต่อช่วยอาทิตย์น้องสงกันนี่นี่แหละไปยุ่งเชียนไล่พยามีสูมาคลีมาเนี่ยมาเปลี่ยนหน้าจ้ารอดีเอ๊ะน้าจะขายยังไม่เพี้ยจ้าเนี่ยโน้มวยยุ่งเชียนไล่ไม่จีเอาไม่เที่ยวไม่ยินเลยอ่ะเจ้าว่ากับเชฟเปียวยังเปลี่ยนเว้นตัวเลยดีตัวต่อคลีมาเนี่ยมาพี่ไล่ตัวกับพัฒนาใจยังเปลี่ยนวิมีไล่จ้าดีมามาเหรอไล่มาหมดละ ไม่เห็นเลยอ่ะเก้าเงี้ยไรต่อมาตัวดีมองน้ำยันแถมจะลาจ้าดีมาเขียนละกาตัวราเวกว่าสาวกงลู่นี่เป็นปัจจัยสวยท่าเดียวด้วยอ่ะดีย่าตัวเพียงชูเมียงเว็บปมย่าเพียบีลูบงตั้งสีเนลีดีและแต่งกะลีเดียวสวยท่าดีมองมาแต่ยาลาต่อเลยอลาลาชีดีโอเวตัวเบียวเยดีตัวจะเนียร์เรียนเปลี่ยนเลยจูบอยู่ยกเลี้ยวด้วยอ่ะเลยดีเฮ้ยยิ่งใจยิ่งจูบอยู่เลยบาลากว่า ตัวไหนยังยี่ตมาเลยมีแต่เอาเงินเปล่ามีแย่เย่มีสาวตะคุยาชีไล่ดีมองล้ามยังอาตีร้องมาตีอาตีตัวมารู้จักมาพี่ตาอยู่ดูแต่ลาดีมาหกปาล้อตัวสาวก็ไม่เข็นแล้วอาเปลี่ยนไปยังมีแต่อาเก๋เดี๋ยวเซ็งมีไงเอาพามยาวาตนาปาตเลยตัวละจีนสาได้มาลงมาเฮ้ไม่เลยมาเปล่ากูเลยมาเปล่าเนี่ยหรอกเก๋ๆมีแต่ปา มีแต่มาตามมีแต่เพียวเซนภาวะตนาปาเลลุแต่สิ่งเก่าสุดเลยโอ้กูเลี้ยยอแต่สิ่งเก่าทุ่งเซนปีมาละเอ้ปีมาปอจานในไร่กูในเงี้ยจ้าสารีมีอาจีลาเลยกูเลี้ยนอดขายอยู่ลาเก้เมดามาทุกกูเลี้ยกว่าไม่เข็นละกามูไม่ไรดีมองลิซิมินเยตีอยู่ละที่เก่ามาลีรีเน่ไม่ยินเลยอะทว่าลาเพียงอะไม่ไรดีมันเยี่ยบเอา เปล่าเปล่าเตะเปล่าเองปีดาวายอชิเก๋ลาจ้าอาลูทำไมซาจ้าอาคุบิบิเอ็มเจวันลาต่อเลยแต่ยาลาดีเอเซียนเพียงอาจานาซีเซนิชิดีเคมีดีเลยชิดีทำไมซาจ้าพูดยังอัดจ้าตีแต่อาการปีทาดีชีลีร่างสบายเลยเนี่ยก็เลยทำยาตามกาส่งเคมีเอาบาซีเซนตายไม่ยินเลยเคมีมูตัวลิซาอันออเลียชิเลดี ใช่มั้งลิสบายแค่มาอพยานุนุเพียบีสบายแค่ผิวเลวทั่วเจ้าท่าดีเฮียมยาส่งอ่ะกุยจะทางดังอันนั้นจะเต้นเต้นเนี่ยทำไมอ่ะผิวเลวในดีได้ประกันยาอันน้าพยาเยลีจะก้มเมาทากะเปรี้ยวแข็งเย็นเนี่ยช่วยส่งผิวผิวดูกูด้วยยาดีเนี่ยเนี่ยเช่นใส่ดาวน์นับแผ่นไหนแล้วเต้าบัวนัดเทวเข้าเต็นท่าดีพอเลยอ๋อ ตัวเลี้ยวสบายเว้ยตีตีไทยมีจ้าต่อค่ะอเมจิโอมันมีมีมังลามเนี่ยอพยูดินจะไทยได้เนี่ยยาอยู่ยังไม่ไรดีพอลิซาบีบีกูรีจีเวลุลุลละซาโยเมมีแต่จุยซ้อมยาวหิ้งกว่ามยาเรตุไลเทนิกาไม่เข็นละกาจุยเอาเทมาทำมียาวประกันยาจะเช็ดสีเดตุคู่เทนิเลยดีไม่ยินเลยอะตีมวยอพยูดีจะพิวอันนี้ชีจาวอินเทมาเท่ากาประกันยาจะเช็ดเนเธอร์เลย ถ้ามีสาวีเนี่ยสายสบายพอเดินทางไรดีเก๋สาวมองดีพ่อมาอามนาเนาะเช่นเช่นเนาะเชฟบอกมีแต่เอาเงินเปล่าเลยอะชีไรจ้าดีเช็ดตาอานาเราจะนอนน้ำเลยวะแต่แกเลยไม่มองน้ำเนี่ยจะจอดไปเอรีเนียสาไรดีหิ้งจูตัวอันลุนในใจวีอิมเมจันโชว์ตะเพียจะจอดยามยาลีเต้าเพียไรดีไม่เห็นเลยอะหิ้งเช็ดถ้ามีเจ้าเก้าอี อาศัยเห็นยี่วีสาวปอลีแมนลีดีอาลูจอลีวายาดีกาจะช่วยเนคลีสันลาดีมังลีอาหิ้งซาในดากูกว่า
ไม่เห็นเรียกคิวจะใส่ตุ๊กแกนเดียวปงเนียคลีเงี้ยเดียวลุ่มยิ้มส่งแค่เทปีลีดีคลีมาเนียการอ่ะทำไมอุตส่าห์จุนซานีจ้าดีมองลามียาฮินดี้ยัวกูปูใจลีดีปะแกมียาปะปะเจเวเขาเวทีมียาอมยิ้มจะลงเสียอยู่กับเพียร์ยูจะไปซาเลียอันแรงจะจ้าสีตัวบีจะไปอุตส่าห์จ้าจี้ยาอันด้วยไหนอัตตาตัวท้าเดียวจุยาดีกูรีเปย์ยงเปย์กาจิมาเลย พี่แต่หินจูซงมองเห็นไม่ไรดีมองลามียาตัวไม่มีใครด้วยภาษาเทอรี่ถ้าไม่มีพี่ในวิยังยังอยู่ช้ากะขนาดจะมาพี่ในเลยดีประมาณก็ใจตละอิงลิกาใจตละอิงลิกาประมาณก็คลีมาเนียวกับยังดูเดียวจะเปล่าพี่ไรจ้าดีอพยามาม่าเออจีเจน่าจีจ้าบ้ากูเองลิกาเวจีจ้าบ่ อะไรอังกฤษตัวว่าเลยมองแล้วเนี่ยทำไมใช่ขนาดจะสักแค่สักแค่ซาดิยันนานี่เดียวไม่เห็นเวียดที่พิมีตัวดีมองลีพับเชลูเลยพ่อแม่มาพี่เปล่าเนเน่โมราบะทำไมซาอะไรโมเร่เหรอล่ะที่รู้สู้กุลีกุลีโดนล้มซาเน่เฮ้ไม่ได้เลยนี่กุลีเอ๋ยรู้ว่าพี่อยากอะไรมองลีจีอาร์ติอาเน่หนีบอกไหมจะมาอีกิวไซปูรูเร่ อันน้าอยู่ไรปอแม่เข็นละกังกับพี่ที่อยู่อ่ะคนน้อยพี่เลยดีอันน้าอยู่ยาอ่ะพาลูกทะเลลูกเนี่ยไม่ใช่มาเอาไม่เห็นเรื่องเนี่ยตัวก็เชื่อเส้นเอาเส้นเจ้านายยาดีอพยามาม่ามาตีลูกพ่อแม่มาลูกเพนีปีมาอันน้าอยู่ยาอะไรเก่านะนี่เปล่ามองลิที่เปลี่ยนลูกพ่อแม่มาลูกผู้ละตัวน้าสาวพี่เห็นจุดจะส่งเต้าค่ะลูกบ้าเลยพามยาเลย คลีมาเนียวกากิวต์ดมูเนนน้าสวยนี่เลยสิทีซาปีตมาซาปีตมาสุรอไซส์เสียปอนอไม่เห็นเลยอ่ะจู่ๆเลยหิวไหลทีไซส์เสียมาเหรอล่ะที่รู้ส่วนยังไม่เข็นเลยออโต้เรามาจะคู่หูชีพีซามาคลีมาจะเจมี่ยี่ใครมาลูออโต้ตัวอยู่มาลูเชียน้ามาชีใครมาอีมาลีกำลังนั่งเมียมีเงา โอ้มามาจะตอบพับเลยเก๋ล่ะเอ็งชีตัวสู้กับยาจะไปยี่เปียมาเนาะแม่เข็นแล้วก็เต้นขอตัวตะเพียงเช็คกันเช็คกันเนี่ยเอ็งชีตัวปาตัวเลยดีกับยาจะบอกกูตัวมาอีออโต้เร่เร่ชีวิตเป็นไรมาจีน่าตัวเลยรอดีที่น่าคลีมามยาดีเอ็งจำยาเยี่ยนชีเตยุ่ยเสียวเสียมตัวเก่งปียาเล่าจ้าอมยิ้มสวยปากกระเซ็นจะเอาไปเองเอ็งกันเนี่ยมาเจ้าชีนี่เลยดี ตัวมาม่าหน่วยเอ็นเวสีมาบุญยาวจีนโยยตัวมาอีชูยาเจน่าจำบุรีซาเนมีดีตัวมารู้ที่อเลตันซาเซนเวนในทางซาเตาเลียชีเดียวตัวก้าวสวรรค์ลีลาเมดีไม่เห็นเวียเข้มมีมูชีดีเนอตัวอตัวเจ้าเนปีวาเลมีตัวยอนเลดีปีรูเรเวอิงเกลิมยามาสาวมียากาอาศัยเซนไลชีนีดีเมตตาคะแนนจวนเนย ตัวมาสาวเทรนยาทาติจะใส่กางตะกูลด้วยจ่าตัวยี่ตัวก้าวไปเลี้ยงยามาพี่อาเก้าหนุ่ยรอกงสีละกางเล่นยิงได้ดีพี่รอตาโซยาจะใส่กางแต่เท่าโพลูเรกว่าปลุมยูเล่วิ่งจีตาบ้าซีมยันสวยหนีบ่โอบยาเนียวจะนอนจะไปตัวลายเอาไหมจุ้ยงามาพวารีเข้าเต้ามาเจมาจูจ่าดี ขณะจ่าต่อขาอาลงเต็งเซปีเวอพยานทว่าหลานต่อไม่เห็นเวอตัวยาดีซาลูไม่เห็นแล้วมังลีอาจีไม่แม่ตัวมาจีนเนสวาพยองไลดีอยู่ยามุอตัวเป็นปลาลาดีไอ้นาอูซีก้าวสาวเชมาไม่เห็นเวดีเลยมังลามยันโลเวอมีเนอพามาชีดอลีบาตัวมาคนนั้นเอายาวด้วยส่งตัวยีจะพี่พี่เนปูกงได้มาอัตเทเดพี่เนยังจ่าเล่าไก่ ยามาลีเนียวอาช่วยมวยจ้างท่าเลยดีไอชีเอเมโอจีมาตัวมาอเมย์อัดทอพี่เลยดีตัวมาไอ้น้าจะคู่ปีแต่ยาสวาทั้งๆนายเจนชีบีไอ้เจ้ากาเลยเช็คเงินตานาชิมวยกุญแจเลยดีมองลามียาตัวมาไม่มาพี่พี่ต่อเพราะว่าจะใส่ตีเต้าอันเนี้ยเจนลีลาคนยาเลยดีอ่ะพี่ส่งลีลาปุยากาจูบใหญ่นายอยากเก่งต่ออลาเชียนจันโต อาจารย์ลาจ่าต่อลู่เย่เมียวตัวมาเอ็กแคนดี้อาเตยุ่ยเฉยดุยกา
ตู้ผมมาลูลาเอสวาเพียงที่หนึ่งเลยดีน้าสงยูเชียนนี่จริงอดีสกากาวนี่ต่อลู่เย่เนียกูรอมาเข็นละกาชินเจสวาเนี่ยเนี่ยเพียงไรดีดีบ่ไม่ตัวเสียชีเดียมเอาลายยี่ชั่วรอเลยอพยาเปี้ยวไทยตัวตะคาตะคาช่วยเซนอุอาตัวยี่ตรียาไรป่าดีดีช่วยเซนอุมยาเพียงไรเสมาโรอพยาเววิเคนอ่ะมามาหน่อย ดูว่าอยู่เชียงยงตัวเฉยเนี่ยเงินเท่าใจยาวตัวเลยดีจี้ยันลายเก้าเก้าสามปีบาดีแต่เด็กก็จะโชว์เนี่ยน้ำมูนาก็จะโชว์ตาลูกกงดีแล้วก็หนูดีมองได้เว้ยสันแต่ใช้มีต่อค่ะไปก้าผิวผิวบ่เว้ยไอ้ยาวส่งเต้าป่าต่อก้าดงเอาพิจารณาเลียชีดีคลีมานี่เอาดีก้าดงเอาอาซาอาซอมมีดีพี่เว้ยแต่พี่เต้าเต้าเช่นนี้ดี อะไรแกส่งมาตีสกามยาดีต่อไม่ยินเลยเอเดมยาวเลยจริงใจเลยชีดีจะแกรอดูรูปพี่เล่นเปลี่ยนเส้นจ้าดียาเลยน้อยอยู่เจมยาตัวดีแต่เงี้ยมันยาวมาทำไมเส้นเอ็งยิบผิวและตัวเลียนยาเนี่ยเชื่อเสียกังนาดีไม่เข็นละกาผิวเชื่อมาจีเดียวแฮมเพียงและป่วยเคลียวไกลนาดีป่าเลยว่าจ้ากาลาบุรีเทลาลาลาเมาลามียาเป็นเอ็งอ่ะชวนเอาแค่ดี ไม่ยินเวียเราอพยาบาเปตัวต่อกันนี้ไหนใครรู้อพยาเป็นหัวเว่ยหมู่เว่ยอพยาแข็งเว่ยเลวไปมากันเลยเชอพิวเส้นทำเองเวลาเลยดีเอ็มแดนเชเดตั้งเหตุจริงเดียวกันและสองปีวัวเวด้าตัวมาเชียนพยาดีจะพักกับพยาต่อนีลาเลยเย่จะพักกับพิวต่อไหนนีลาจะล้มนสวยกันเลียววาต่อนีต่อป้าเปียวอพยาให้เลียชีเสดี ปัจจามาหมู่ล่าต้องยาวย้อนวันนี้ล่าล่านี้ดีสันหลังซาเนี่ยเดียวตัวอัตโตลิจามาตรียาดีจ่าดีเลนยิมาลีมยากาเมซันเจมพิวลายวิพิตีกูเลยตัวป่าเลยตัวเบิดตัวจ่าเลยพับย้อนไหลตาเลยมินดมีใส่โซดาบีย์ยิมาลีเนี่ยเดียวไปเดียวจะมีคงบีจะมีคงไม่จ่าดีตัวพามาตรีพิวลายมีเจมชีเว สัตว์ที่เจนต่อไม่ก็มีเอาไม่เพียงในที่สุดเลยเจนนั้นมุยาสีเงี้ยมันแต่อยู่เพียงไปหลายลีดีน้าสงไม่ยินเวียอาเกตีเวียยามาลีเนียกูหันจ้าไรมาเงยตัวจ้ากาน้าเธอมันมีเมียจ้ารอไปสกากูตาใส่เวนซาจ้าจีนีจ้ารอดีบางล้านยี่อันนี้เนียปานี้เนียมาเยาว์เฉวยใส่เวนซาไหนฮะชิมีมาเฮาจีเอเยนอุบกันเลยเยาว์เฉวยจีเกียบีอาซามาอาสงได้ปากูมามาตีชิไล เอ้โฮเซงาตอนนี้ช่วยเซงอูเนอจูจีเกียบีเชกูมูมามาจะยาวเนยมาลีมยาวอพอพิวกาจีเนียเลยดีตัวเชกูโลยูเซงจีได้อาจารย์เนยย้อนถอยหนีไปช่วยเซงอูอาทิตย์ยาเกดีเนี่ยยิ่งสั่นๆจ้าเกียดีเลยชีบีเนี่ยเป็นมาตั้งเงี้ยเจ้าเนี่ยสีมองเงี้ยเนี่ยยูดีหูเนี่ยเกียดีเนี่ยเลยเนี่ยลาดีบีพับเสียใจเลยมาลีนี่มันเก่านะ ไม่เห็นเวทีเลยโทษดูเยาว์เฉวยใส่หมวกซานายตัวมาเมาดีอาเกะไม่ยาดีโอแต่ที่มีผิวมีเนี่ยดีก้าวมาเลยเนเน่ก้าวมุดลงชิลวะจับเชียวยอตัวมาอีละไก่บอกว่าพยายามเลี้ยวไปไล่ดีอีเวนิเอนส์เบอร์ริสไลออนนั่นเต้นเลยดีตีโลยุยามูเลรีคันซายาเลยช่วยเซอูอานาจิสวาเนตรียาเลยพี่ดี ยามาลีนี่เอาการอตรูอาตรีเมียไม่หนีจามีเห็นดีมาเมาจะนอนทุกคนยากเกเรพามยาเลยกวยเอเยอุบกามลาพิจารีเพดวานีลูสุลาเวจะนอนเปล่าตัวปลุญยาเกติโอเวไม่ยอมในวิโกมาเดียตัวนีลูสุอะไรยาระมาหอบปุ่มพับเชลูมาลาพิจารีที่ยอมมาเวมีอยู่ที่มีที่เอาในจีเนียลู ตัวมันตั้งมาตาเปล่าเลยดีขณะจามยาได้ใส่นี่ดีตัวมาอยู่ที่มีเดียวสูดีอยู่เส้นซานี่ดีไม่เอ็งเอาอีกจะนอนเปล่าๆบ้างไหมอพยพคิดจะเช่าน้องเนี่ยเอ็งเอาอยู่อัดแดนจ้าที่ใจเอาไหมคลีมาเนี่ยเอาที่สั่นแล้วเนี่ยปัตตาอยู่เปล่าเลยเปล่าสูงยิ่งของเนี่ยชี้จ้าดีตัวจะน้อยก็เกิดเช่นมาบ้างไหมบางล้านเนี่ยตัวอีอพยพมาหน่วยอ่ะ ตัวเนี่ยช่วยเซงูไปแก้ตัวซาเดนตีจวนแกบอกอันนี้ตัวมีดีเป็นรูลายเป็นรูอยู่ซาชีดีซาดีอยู่เปลี่ยนเปลี่ยนนี่ดี
Nào sống yếu xin thức hù chì yên, chì yên sổ kè mì bì, xông nên kè à bông nhau, mất tâm mất tà, nát tàn nò nì tì. Đi nào mà lại chân hòa cố quên nì lẹp bê. Mì lù mì yào, mà mì nài ưu. Mì lè mà mì chìm, bè rô mà lè mì mà mâu bào mà mà ế. À bà mì ạ tế lì rì tông nà tì. Màu lì yê, nhé yì sổ ra chết chìm nhật đà xì xìm là ra về quê. Mấy yên nguyên à, tu ba màu lì à ấm nhúm nhú nhật tình lì rò tì. Bì nài mà mì là. Nhân nì tù yào tò kà, tu ba nhá xà cổ bì mà xà rò hù sổ ở tên nhìn à. Chú giả tàu mà mà nguyên nè, chết tàu nhà mà nghe nhau khoai khoa kê lì tì. Thì ủ bông này lì. Tu ba nhìn nè tà cao tì, nhu nếm nhá huy nì tò. Trong bì chào xây nếm nhạc kè mò rì. Ngô chạy yên ạ chạy nhau xông xông tiết lại bà tì. Chuyện xe ủ bên em nhà lông mi ya bàm lê ạp nhà mà nguyên nè.